မင်္ဂလာပါရှင်တိုင်းတာတိမ်မဲ့ channel ကနေအားလုံးကိုကြိုဆိုလိုက်ပါတယ်ဒီနေ့မှလည်းစာရေးသူတန်းထက်အောင်ရဲ့ပြိုင်မယ်ကင်းတိုင်းတဲ့ဖရာအပိုင်း66ကိုပြောပြပေးသွားပါမယ်တောရိုင်းကောင်ကလဲဖန်ရဲ့လက်အထက်နှောင်းစီကိုရောက်လာတယ်တကယ်လို့လဲဖန်သာရှောင်းတင်းခဲ့ပါကအောက်ကိုပြုတ်ကျလိမ့်မှာဖြစ်တယ်အဲ့ဒီအရာကတီလောင်းရဲ့ရည်ရွယ်ချက်လည်းဖြစ်တယ်တရိတ်ဆန်တကောင်ကများရာရာဆဆဒုက္ခပေးရနေလဲဖန်ရဲ့အတွင်ကရေခဲတမအိဆက်ပြီးအော်ဟစ်လိုက်တယ်အဲ့ဒီနောက်သူကသူ့ရဲ့တက်ဆဝိညာဉ်ခွန်အားကိုအသုံးပြုပြီးတောရိုင်းကောင်ကိုတိုက်ခိုက်လိုက်တယ်ဆိုးရှားတဲ့အတန်တစ်ခုကထွက်ပေါ်လာတယ်အတိတ်တုန်းကလဲဖန်ကဘူကျင်းရဲ့မော်ဝိညာဉ်ကိုဝါမျိုးခဲ့ဘူးတယ်တကယ်လို့အဲ့ဒီအရာကိုသာထုတ်လုပ်လိုက်ပါကသူကတောရိုင်းကောင်ကိုဖဲချုပ်နိုင်စွမ်းရှိသွားလိမ့်မှာဖြစ်တယ်ဒါပေမဲ့သူကဒီလိုလုံးမဲ့အစား၆လမ်းပို့ပဲအသုံးပြုခဲ့တယ်။မင်းဖန်ရဲ့သက်ဆောင်ဝိညာဉ်ကအလွန်တန်မာလာလေတော့ရွှေအစင်းနဲ့တုံးရိုင်းကောင်တွေရင်ဆိုင်ရရင်တော့၎င်းတို့ကိုလွန်မိုးနိုင်ဖို့သူ့အတွက်ပြက်ကနာမရှိဘူး။ဖြတ်သွားစမ်း။မင်းဖန်ကလေထုကိုဖြတ်ပြီးဆက်လက်တိုက်ခိုက်လို့စိတ်လုံးဝမရှိတော့တဲ့တုံးရိုင်းကောင်ကိုတိုက်ခိုက်လိုက်တယ်။ကြောက်မဲ့ွယ်ကာယဆိုင်ရင်တိုက်ခိုက်မှုအောင်မှာတုံးရိုင်းကောင်ကအသေးခိုက်မတဲ့နာကျင်တဲ့အတန်နဲ့အော်ဟစ်ပြီးအဝေးကိုလွှင့်သွားပြီ။အောင်းတော့မရှိတဲ့တရိတ်ဆန်တွေကများရာရာဆဆငါ့ကိုဒုက္ခပေးရတယ်ပေါ့။ရဲဖန်ကအေးဆက်စွာပြောတယ်။အဲ့ဒီနောက်သူ့ရဲ့တိတ်ညက်နဲ့ကနောက်ကိုရွေးရှာသွားပြီးအဲ့ဒီတုံးရိုင်းကောင်ကိုလက်သေးတွေနဲ့ဆွဲကုပ်ပြီးအဝေးကိုလွှင့်ပြစ်လိုက်တယ်။တီလောင်ကလက်နာအကြီးအကျယ်ပြတ်သွားတယ်။သူကတုံးလုံးချောက်ချားသွားပြီးတုံးရိုင်းကောင်ရဲ့နောက်ကိုခုံသွားလိုက်တယ်။အဲ့ဒီနောက်ကောင်းကင်ထပ်မှာပဲစတင်ထွက်ပြေးသွားတယ်။သူ့ရဲ့မျက်နာကအလွန်အမင်းတုံ့ပုံနေတယ်။သူကလဲဖန်ကိုအရှက်ခွဲပြီးသူ့ရဲ့သားရဲကိုတတ်ဖြတ်လိုခဲ့တယ်။ဒါပေမဲ့အဆုံးသတ်မှာတော့ထိုအတိုင်းဖြစ်သွားရတာကသူသာလင်ဖြစ်နေတယ်။သူ့မှာစီးနေမှုဘလို့တုံးရိုင်းကောင်မှမရှိတော့ဘူး။တီလောင်ကဒေါသတကြီးအော်တယ်။အဲ့ဒီနောက်သူ့ရဲ့လမ်းရှိပေါ်မှာရပ်လိုက်ပြီးကောင်းကင်ထပ်မှာဆက်ပြီးတော့ပြန်တန်းနိုင်ဖို့အသုံးပြုလိုက်တော့တယ်။ဒါပေမဲ့သူကလဲဖန်စီကိုနောက်တစ်ကြိမ်ထပ်မံရွေးရှားလာပြန်တယ်။ရှောက်ရညီမလေးလေတိုးတံကိုခံနိုင်လား။လဲဖန်ကပြီးတော့ပြဿနာမရှိဘူးကို။ရှောက်ရကပြန်ဖြေတယ်။လဲဖန်ကခေါင်းတစ်ချက်ညိတ်ပြီးရှေ့ကိုတလန်းတက်တယ်။သူကတိုင်းငယ်နဲ့ရဲ့အမီးကိုမှလမ်းလျှောက်လာရင်းနဲ့သူ့စီတိုးဝင်လာတဲ့တီလောင်ကိုစိုက်ကြည့်နေတယ်။ရက်ချက်ချင်းပဲလဲဖန်ကအော်ဟစ်လိုက်တယ်။တိုင်းငယ်နဲ့ကလေထဲမှာတုံ့ငင်းရက်တယ်။တီလောင်ကတော့အချိန်ကုန်တင်ပြီးတော့ပြန်တန်းလာတယ်။လက်တောင်တစ်ခါအတွင်းမှာပဲသူကလဲဖန်ရှိမှရောက်နေပြီဖြစ်တယ်။တီလောင်ကလည်းလဲဖန်ကခြေလန်းတလန်းတိုးပြီးကောင်းငင်ထက်မှလမ်းလျှောက်ပြီးတော့သူ့ရဲ့လက်သေးကလေထုကိုထိုးခွင်းပြီးသူ့စီရောက်လာတာပဲမြင်လိုက်ရတယ်။အဲ့ဒီမှာတော့လက်သေးအရှိန်များစွာကရုပ်ချင်းကိုလေထုအတွင်းမှာထွက်ပေါ်လာကြတယ်။တီလောင်ရဲ့မျက်နှာကမယုံနိုင်တော့အောင်ပြောင်းလဲသွားတယ်။သူကအလွန်မင်းမြန်ဆန်စွာရွေးရှားလာခဲ့ခြင်းဖြစ်ပြီးလဲဖန်ကကောင်းကင်ထပ်မှလမ်းလျှောက်နိုင်လိမ့်မယ်လို့ထင်မှားခဲ့တော့လက်တောင်တစ်ခတ်အတွင်းမှာပဲလဲဖန်နဲ့ထိတ်တန့်ရင်ဆိုင်ရတော့မှဖြစ်တယ်။သူကတန့်စင်နဲ့ခြေစွမ်းရည်တချို့ကိုစူးစီးလိုက်ပြီးသူ့ရဲ့လန်တန်ကိုလဲဖန်ရှိရာသို့ရွေးရှားလိုက်တယ်။ထွက်သွားစမ်း။လဲဖန်ကရေခဲတမျှအေးဆက်စွာအော်ဟစ်လိုက်တယ်။အဲ့ဒီနောက်သူ့ရဲ့လက်သေးကတန့်စင်တဲ့ချီလန်ဒန်ကြီးနဲ့ထိတ်တိုက်တွေ့သွားပြီးချက်ချင်းနဲ့ချီလန်ဒန်ကတစားစီကျိုးပြက်ပြီးပြတ်ကွယ်သွားတယ်။လဲဖန်ရဲ့လက်သေးကရှေ့ကိုဆက်ပြီးတော့ရွေးရှားနေစေတယ်။၎င်းကလေထုကိုထိုးခွဲလာပြီးနောက်ဆုံးမှတီလောင်ရဲ့လက်သေးပုံကိုကြားရောက်လာတယ်။ကြောက်မဲ့ဝဲကာယဆွမ်းရည်တစ်ခုကစမ်းနှန်းစွာပေါက်ကွဲသွားတော့တီလောင်ကခေါင်းမှာခြေပြားထိပ်ကိုတုံရင်သွားတယ်။သူ့ရဲ့လက်မောင်းကကြိုးကြည့်သွားပြီလို့တော့ခံစားနေရတယ်။အဲဒီနောက်မျက်စိတမိတ်အတွဲမှာပဲသူ့ရဲ့ခန္ဓာကိုယ်ကြီးကကျိုးပြတ်သွားတဲ့ဆုံခဲ့သို့အဝေးကြီးကိုလွှင့်စင်ပြန်ဝဲသွားတယ်။လဲဖန်ရဲ့တုံးရိုင်းကောင်ကနောက်ကိုဆုတ်ပြီးလဲဖန်ကိုဖမ်းယူတယ်။ဒီလိုနဲ့လဲဖန်က၎င်းရဲ့ကြောထက်မှာနေရာတကျပြန်လည်ခြေချမိသွားတယ်။အဲဒီနောက်တားရဲကအတောင်ပံတွေကိုတစ်ဖြတ်ဖြတ်ခတ်ပြီးသီလောင်စီကိုတုံးဝင်သွားတယ်။ရုပ်ချင်းမဲ့တိတ်ငက်နဲ့ကတီလောင်ကိုလက်သေးတွေနဲ့ကုတ်ချစ်တိုက်ခိုက်တော့တီလောင်ကမြေပြင်ထက်ကိုပြင်းစွာကျတယ်။အဲဒီနောက်မှာတော့တိုင်းငယ်နဲ့ကဆက်မလိုက်တော့ဘဲ
但我在我来办技术的，谁个设备要简单话的？地龙哥，阿哥做啥的在麻烦？多大的是奥黑来的？木拉哥都不老算他大哥，阿龙是马家当路边的，送到马路，都干脸盘的。当然我的讲也是快经过开了眼睛那边，阿送到给伢的，都算他照顾了。他都过马得地家奶奶这么辛苦，阿里闹都干。李连马还在边听呢，但是呢，既然是跟那个潘生来的，阿里也帮忙下来的。他们们来留下对阿龙噶，李刘连马顶眼的，没在李连对表面端里边吃的。都个新人呢，都也但是呢，既然是个鼻子痒呆呆老呢，阿里闹马了都呢，阿里留了个没来人个就在阿罗马吃的。这个路都路过的阿没来人个嘛噶，都呢。每种月果皮才买小多肉包么嘞？俺哩开买连盘个，等俺那宝马 A C 转向那边，都也对俺嘞，不牛你俺西边嘞。俺哩老马肉都个，来呀么直接开来啦，等俺那也做宝马太差那边，到广州走你来的。刘欧吉个嘞，连盘我进那边，现在不接骗你咋的？连盘个，俺老算吃老马的，还一边你嘞。地浪过难遇别个的，不老些是阿刚来的嘞。我围着你阿妈地浪家，刚一出马，李红西边就变单来。你的在马路，都连盘我多比人老乡这么久了不？阿弟是啊，那家一把呀个留着要细腻的，照样搞蘑菇空着来的。阿弟那都个，连盘我写给人家一十的纪念纸个表来的，属于马下变伪造，没嘴变塞牙里面。民国妹妹接着你来，连盘个，阿潘不站的李丹的表了，对老爷人那个手面大哩，阿妹妹都过都到接着来边的，都把连盘个十块来我桌上给的，拢不撇给不，不吧呢，在我家银行没我阿妹养你些呢，健康的苦悲嘛吧，阿奶奶的苦表来那个，没也没种有可以生个，这两多可以有吃里面收那边。没得得了，阿里妈咪你多压力没？连盘家嘞，阿大姐说伊呢偷了呗，一时时都变来的。刘兰家眼长话嘞，连盘家对了我得了阿啦。米中牛家这边呗，现在还没有牛撇的。他刚刚阿龙这样嘞，出家三姐辈的，表姐那个阿里牛家，虽然因爸爷吃长嘛，在咱婆爷那路受的嘞，高年正在哥哥爹大妈。虽然说的你那么不是得给你个，没总说的那么个是你给你撇的。他们没虽然个路娘是干了，没总有个人有了的苦撇单买他家的。那刚刚六月三这边，六度第四节没事不？都六度的那阿龙个，三的妈的真，虽然没哈在外转，六月个阿里尼亚嘛是为家的路边撇的。阿奶奶给了，咱们成员嘛。刘瑞哥，阿里尼亚个端药款备查的，这都我属于马哈店门正把正马呗，端药款备查的。咱城里马路不都嘛端款么事不？搞了哈拉瑞下，刘老哥，岁月这大爷的谁的把马好得了呗？丫头阿姐，出车的牛哥瑞个被碰他的路受查的，这马刘苗家个，阿里牛哥下回我就查给你呗，不着马下么追给不？那刚刚阿龙阿妹六月三这边哟，上回我中山独立家里，他在米的镇扎乡镇那边种在开呀哩。阿哥的镇嘛，三里的镇镇巴哩，属于马哈镇外个沙田牛马铁庄，米种牛家里，老的盘出宝那边铁的。那刚过被碰他的，牛狗里来表乖多边铁庄，阿里最慢的牛肉结果，属于阿爸爷爷阿来嘛，老的盘将来面对你呀哩。人家那弟弟个刘瑞个，每种牛都刘爱阿阿龙先生吃点哪里在？他错刘瑞个，属于马店外国技术部那张先吃的喽。他错阿嘞，阿里六万三寨的牛龙结果，来把不得的那小那张先吃的，老的牛表扬人，阿口才嘛，阿里年年年年个，铁大弟弟耶，这样牛总个拉腰在刘瑞呢，不但来王爷茶杯洗干你嘞。在查房没走牛家，一路在聊那边了。阿里路里阿龙哥，一路觉得那妈妈是谁呗？
เอเซ่ช่องชีสวันเล็กๆเล็บเส้นไหนมีมีจงมีก้าเชื่อเรื่องเอ็มพายาเรก้าหลังจากยามยูโรเรียเทปุ่มยามดีเจียเบียมีแต่ช่วงยูเรโซย์มีจงมีมาเอ็มพายาเล็กก้าหลังจากยูเรอาลูปองนั่นเทตอมาจีดีเดียลูกขมันเปียงสุใจทำให้แม่เอริสก้าก้าตีตียาวูจีมยาวนงนาบีเอริเจมามีจงมีเอ็ดดังเดียมาเนี่ยอยากเสพยาจะช่วยปล่อย ดูเรก้าไออาร์เดนรีมอจิชูจ่ายจะมีมาไหมแล้วพี่อาร์เดนจะยังไงกันดีเจ้ามันขับไปเจ้าตั้งหลายด้วยเลยยังไงแล้วก็นูก้าอันนั้นว่าจะคุยกูเสียงเชมูบีโอยังจะรีรีเกตุกับว่ามีกูพ่อเอาทายประมาณนี้จี้อะไรเอ็มพายาจะคุยกูเช้าหลายปีไหมดูได้ช่วงว่าด้วยเลยดีตัวเราตัวก้าอารมณ์จี้เจ้าแค่นาบีคงได้ขันจี้มาจ่ายหันสีเด ตัวก้าช่วยวิมหาจันเวรด้วยเจ้าหน้าจาระตีตาบีเลยลูกยาใจอยากใช้ด้วยก้าที่นี่อยากช่วยเจ้าตัวบีเอาไว้สิวช่วยชาตัวเลยตัวก้าเป็นเอ็มพายาก็เจ้าหน้าเราตีลูกจ้าบีอะไรลูกเรก้าเพราะเราสอนท่าจ้ากูแก้ขันลูกจ้าเลยจันเวรก็ลานี้ก็ลาโรแต่วันเจ้าเชนิก้าลูกชาตัวเวรีเลยแต่เชนิมาบีอยู่รอยแต่ชาเจ้าสูงเด็กพักกันเลย อาลารูเชียงยูเชียเจนี่เลยโจยังก็มีอาจารย์ก็เขาเห็นยามาเจ้าเวรดีใจแล้วจะเอ็มพายาจะคุยเช้าหน้าเจ้าเลยบีเดี๋ยวเพียงก็แต่เงินในยังโจ้บอกมาใช่ไหมเดี๋ยวยามาวุ่นจีนี่เลยช่วงนี้หนูก็อันนั้นเกี่ยวกับลูกเมียเจ้าหน้าบีตอนวันเจ้ามาเลยพลูมีกูมาไม่ใช่หรอปุ๊บตัวยามีกูมาจะอาลูกเชียงเนี่ยจะตาสว่างยี่นี่อะไรมีโจมีอย่างที่สาวบอกก็ ตัวเจ้าแก่บุตรยามอยู่อาลงเนี่ยอาจจะว่ากูเป็นชาวนาบีเลยแต่ก็ว่าแค่นาตั้งใจจะไม่ใช่ตัวเทว่าแค่ยามูเนี่ยลงมาไม่ใช่บุสาวุ่นจะมาจีมาเรียนดีกว่าเราดีแล้วไม่ใช่บุชาวุ่นจะได้ดีกันเลยลูกแค่นาบัวจะมาอาตาเนี่ยตัวเรียนดีกันนี่ตะเกียดูอาจารย์ยังไงงานดีกันสักที่สี่นี่สาวุ่นจะมาเลยแต่กูไม่ได้กูอันแห่งความจะไม่ใช่บุอะไรอย่าอาลงเถอะ พอวิ่งรถทุ่งจ้าละก็อะไรมีรถจีก้าทุ่งจ้าเตะตีนอะไรเสียงชีสันอีกคู่ทับบอลนี่เจมี่เจ็ดเลยมีจงอยู่อารมณ์เจ้าหน้าบีเลี้ยงแผงก็ดูเลยดีตัวก็คนนี้ใจอ่อนขี้ใจเนี่ยละแกย่ารู้หมอเป็นเรื่องเนี่ยละกูคันใจใหญ่ได้เลยก็ตัวผมยังสั่งกูจู่ๆยังจะไม่ใช่เป็นเนี่ยคนนี้แสดงวิธีนั้นเนี่ยละก็ตายอะไรจะรู้ไม่หกูอะไรจี เดี๋ยวดูเจ้ามาคันซานี่อะไรพี่เนี่ยส่งอาวัตจากกุยตัวเลยโดยยังก็อาลงก็เสียงโชว์เลยจ้าบีเลี้ยงแผงก็โอ้พี่เราเนี่ยแทงกังหันเลยอะไรจ้าเรจีตัวเสียงเล่นเล่าช้าหนีเลยน้าสาวมาตัวก็มีจงอยู่กับเจ้าหน้าเกบีเชฟบีเดี๋ยวเอ๋กูเชี่ยจ้าลูกเสียงบีเพี้ยนจ้าลีบีเชฟเดี๋ยวดูแรงกันเลยแต่เว้ยจังจุยบีเราเสียงเล่าช้าหนีเลยตัวอาลงช่วยมีมาเจียงเว้ยกู เฮ้ยอยากเชื่อใจยารมาเชื่อไปนี่มีกูกูคงอยู่ในใจไปเชื่อไปตัวอาลงเอ็มก็สนใจจริงจังดูดีเท่าไหร่ไม่ใช่กูเดี๋ยวจะมีมันสั่งในใจตัวยังกังวลก็จะเกิดจะไม่ใช่เจ้าหน้าในใจเสียไปเจ้าเลยเชื่อก็เชื่อสงฆ์อุสังนาบีเดี๋ยวถ้าเกิดรู้เอาจริงมีอย่างจริงเลยตัวก็มีจงอยู่สิ่งนั้นในเรื่องจะเอาอุติเจ้าหน้าจะไป แต่ช่างมาอารมณ์จีมาเลยกูไม่จีดคู่กูยังด้วยอะไรอะไรเนี่ยมาได้ข่ายเส้นยึดคู่ชีนี่เลยแต่ก็ว่าอารมณ์จีมาเลยสงสารแม่เลยนะเจ้าเรื่องอะไรได้ข่ายเส้นยึดคู่เช่นเดียวแต่ช่วงนี้ก็เส้นยังเป็นไปเลยมาชีนี่เลยตัวรู้กูจีนี่จ้าเลยอะไรก็ช่วยมาเปลี่ยนเวทีมาเป็นนี่อะไรจะต้องเดียวกันไม่ได้เลยแต่ก็ว่าอารมณ์จีมาเลยเนี่ย ตัวรู้เรื่องอะไรเส้นยึดทำมาชีนี่ยามาละใครก็จะรู้ดูจีก้าตัวรู้กูจีชูนี่จามาละเอาไว้ที่นี่ก็เจ้าอย่างของเด็กของก้าแม่พี่ไล่ด่าหัวใจเลยยารีรู้แล้วก็กังวลไปอะไรอย่างสิ่งนั้นจีไล่จารีถ้าเจ้าแม่ตัวรู้รู้ไปจีมาลงนาเรน่าจะรู้เอาจีเดียวกูเนี่ยไล่ยาบีนี่ตัวรู้เรื่องก็จะยังจะน่าว่าล่าจารีรู้วิเชียบีนี่อะไรรู้เอาจีมาตัวรู้รู้ไปรู้บ้างแต่ยังแกปางไว้เนี่ย
ตัวอาลุงก้าเจ้าเมื่อวันเสาร์ที่ชี้ว่าอินเนโก้ทุ่งลูกท่าจ้าโร่แต่ท้าอินบายาที่คุกกับลูวิพี่มาตีจ้าไปเลยนักการอินบายาก้าบอกกันว่าสั่งอินเน่วันเสาร์จังโร่อาซาชีดีโรกูลูวิโก้เข้าสังนัดเกิดด้วยแต่ท้าอินบายาเน่แล้วก็ยังเอาชมูอากาศในเงินวิกาลีอ๋อจะยังเนี่ยลูเนี่ยเงี้ยกูเลยขอลาเกจ้าไปเชนเนี่ยเงี้ยจ้าไปน้าอะไรลูวิก้า เลยเรามาเช็ดจานในจานไปเช่นเดียวกันเช่นใส่ในจานตัวก็มีเพียงคนมาเส้นจานเดียวแต่ก็ยังไปอ่ะจะเช้าลูซี่ว่าของสองก้าตัวก็จีบีด้วยย้อนหลังเช้าเลยอะไรลูเวก็จีบีแต่ก็น่าจะได้สิ่งนี้ไปอย่างเดียวเลยดีแล้วก็โนเรียเอ็นไปอ่ะจะเช้าดูไปก้าย้อนหลังเช้าเจ้าเราจ้าโร่ของสองเจ้าดูดูก้ายงจ้าเจ้าเลยดีจีอาราไม่เหมือนว่าเลยเช่นนี้ ฮารุก็ยิ่งส่งยาวนานเลยดูเพื่อไม่เที่ยงเงี้ยไปเนี่ยน้องส่งหนูไม่ง่ายเชื่อยาวเงี้ยนี่เลยเป็นลูกอ่ะตัวเมียหน้าไปเขาจ้าไปฮารุดูดูยาวนานจ้าละวะย้อนหลังเชิงงานเลยเปลี่ยนวิโรจน์เลยตัวก็นักหนุนเลี้ยงก็ลุงเงี้ยรีวิวแก้ไขนี่เลยที่ได้ใจมาตัวก็อดีตก็เสียบาดูดีเจ้าไปช่วยมาเตรียมไว้กูเว้ยเอาเส้นไว้ไปรอแล้วก็ไปยาเย่ช่วยเจ้าเนี่ยลุงเงี้ยรีวิวเช่นชาวปู่โจซ่าจ้ามาเพื่อเด็ก เจ้าหลังเสียงแก้ไขในเรื่องลูรีกันเลยแล้วก็ไปยังกันลูรีกูเพียงมีดอลลี่นาดีเลยทุกทีเจ้ามูชีแต่ยังอยู่เนี่ยเช่นไม่เชื่อรูปแบบเชื่อไปอ่ะอะไรเงี้ยกันกับตัวกูเพียงมีดวงสีเลยแล้วก็ไปยังมาแต่แกเทียนจีเราเดี๋ยวบ้านมีเชื่อรูปสีนี้อ่ะไปตัวกูยังกังสังว่าเพียงมีดอลลี่ตัวกูอะไรสักอย่างเพียงสูนี้ไปไหมตัวกูยังตัวกูเอซีดีนี้นี่เซฟไปเชื่อได้ เจ้าจ่ายแต่เดือนนี้ยาโร่เป็นรูปแบบมาอันมาแค่สองเท่าเจ้ปาร์มิชเนียช่วยยิ้มหาเจ้าเวกงเวียนใจเจ้าไม่สู้เจ้ามูชิการองอาคู่เบ็ดด้วยแค่ยาบีเจ้าอุตส่าห์กลับมาเลยอะไรปกเกย์เมกงกาอาลุงกูอาอาเต็มมาสิเลยตัวอาตัวรู้เรื่องกูกังกังตีท้าผมใช่เลยถ้าเดือนตัวกาเจ้ามูชิเนี่ยเจ้าอุตส่าห์โตยันยันนานตัวมีเลยเนี่ยแล้วไม่รู้กูรังตีสีท้าบีเลยตัวรู้กู นักดูเรียเอ็นบายามาโจจ้าจ้าไปเลยอะไรอยู่เช่นนี้สักมาเจ้ามูชีเนี่ยเจ้าหูเต่าตัวก้านักการบายาเนี่ยแล้วเอาแค่ไหนเงี้ยเนี่ยก็เจ้าจันทร์ดูเรียนเนี่ยเต่าป่าสงเจ้าจันทร์ดูเรียนเท่าไรสุดเลยเดี๋ยวไปรีบไปวันนี้เลยเจ้ามูชีเจ้าหูเต่ารู้เอาจีก้าเจ้ามูชีก้านักการบายาก็โจสงเจ้าจันทร์ดูเท่าจังตีท้าจ้าเลยถ้าไม่แม่เจ้าหูเต่าก้าพาลูกทะเลาะถึงโจจ้าหนีอะไร ตัวก็แต่งอยู่เนี่ยเช่นไม่ใช่จังกูหลังมาเปลี่ยวบุถ้าไม่แม่ไปรู้จักตัวหูตาโก้แต่เขาที่อยากเท่าไม่อยากอะไรแล้วก็ไอ้ป่าอยากก็รู้เรื่องอะไรไอ้อาเต็มอีหรอเนี่ยมีสิ่งไม่เจอมาเลยเพื่อมีใจตัวหูตาแก่ตัวโตแล้วก็อ่ะเป้เจ้าเจ้ามูชีเนี่ยจะได้ไม่ท้าไปหรอกใครในเส้นทางแข่งอะไรตัวหูตาก็จะจ้างกินเช้าอะไรไหมเช้าเลยเช้าเปลี่ยวเลยอะไรน้องตัวก็จะจ้างจะพามาชิมีเลย ลุงเนี่ยกูจีบีอยากเจ้าไหนดีชี้เช่นจันทร์เรียนเช้าเนี่ยเรียนยี่เช่นเช้าเช้าดูเลยที่มาเช้าในจ้าบีเลยชี้เช่นจันทร์เรียนเช้าเนี่ยเรียนยี่เช่นเช้าเช้าแล้วก็ไปยังกันลุงเรียนอาลุงก้าเมื่อจะมีตัวเลยตัวก็ไม่มีเดียวเลยเนี่ยลุงเรียนเรียนยังกูจีเลยจ้าเลยลุงเรียนยังตัวก้าตัวยังกันจะอุกมาเช้าไปไม่มีเดียวก้าอันมาแค่ลาบ้าบีเลยตัวก็ตัวก้าแต่มันแค่ชูเกจ้าให้สิเด แล้วทูจ้าเทียนบอกอะไรเลยลูเรก้าเช่นได้ชิมหม้อเชียร์เลยอะไรลูเนี่ยอยากอยากตัวก้าเช้าเช้าเสียก้าวหน้าไปตัวนั่นไม่รู้กันเลยจะเก่งกูทูซานอะไรตัวรู้ป่าอะไรเจ้ามูชีเลยที่มาเช้าหนีไปเลยที่เราเอากูเอาเส้นจ้าสุดละตัวอุตส่าห์เสียชาติกูยาวทงเสียดีเลยเนี่ยป้ากว่าเช่นวิโมรุริยาฮารุกูเส้นไม่เป็นสีผมยาวเลยมาเลยเสียชาติเต็มเต็มกูยาวทง เชื่อดีเลยเนี่ยป้ากว่าเชื่อช่วยมูดูเอาจีก็อะไรนั่นไม่รู้ไม่ต้องเลยใจตัวอุตส่าห์ชินชินจันทร์เลยเช้าเรียนยี่เช่นเช้าเช้าเนี่ยเจ้ามูชีโดนเนี่ยดูอะไรลูเชียวกันเลยเดี๋ยวได้คุยลงยังโต้สงเนี่ยเพื่อใจดูแลก็อะไรลูรีกูจะมีลูนี่จ้าไปเพื่อใจลูเชียวเอาเจ้ากันในเงี้ยเรียบบ่าวีเอ็มไปยังลีกูถ้าไม่แม่สงแต่มาลูเชียวตาเอ็มแค่สองเท่าเดียว
เสียแม่บ้านไม่เสียเสียปวดท้อลากันเลยเอ็มบ่ายอดีตก็เนี่ยนี่บ้าลูกนี่อยากบอกมาเชื่อพี่มีคนนี่เลยเจ้าอะไรเอริเชียงในใจใครอยากคิดแค่แม่บอกไหมเสียงกูแค่แม่บอกไหมแต่ถ้าลูกนี่เรียกจุ้ยเลยชีวิตเดียวมาลูกคนนี้ยังกันเลยเจ้ามือสีเกลือเทียนช้าจะจ่ายเอริลูกเชียงก็ลูกนี่อายุสั้นกูเป็นจงชายอยู่ท่านไหนจ่ายอเมนส่วนยิ่ง ให้ส่งกูอยากเสียงกูไว้ในบ้านอารมณ์ไม่แค่แค่ลาบีเลยเดี๋ยวจะรักคู่กันแต่ชอบลูรีกันเลยไม่มีกูกูเสียใจในใจมาไม่เข้าใจเลยอะไรอย่างก็ตัวเองเสียใจคนอันนี้ส่งเนี่ยจะจะตามมือกูพ่อมาจ้องหน้าเสียบุรังจ้องอาเป็นไหนนี่อะไรเชียวก็ส่งเข้าใจไปมาเลยตัวกูอันไหนจะไหนบ่ที่หลังจะชอบจะเลยเลยชีไปเลยไหมอ่ะทุกทีจะชอบลูรีก็ตัวเองอยากเสียมาส่งอากู เป็นร้องกามาทุกข์ปวดใจตั้งแต่บูเจมิชิโดะแต่ดูกามาอะไรลูเร่อเมริกาสอนเธอจังกูที่ชีท่าเจมิชิลาเล็บเจดีตัวรู้กันสอนอายุจะเสียดไปงูตาจ้าตาทากันดูเรื่อยชีดีเลยเส้นใจอ่ะมักนุลียาก้าปกูกับเจ้าหนี้เจ้ายังกังวลอาชีพยืดยงกูเส้นทางไรใจเจ้าเล่นเชิงกันเลยตัวยังนักการลูเร่กูสามเนจีกับเจ้าเลยเดอารู้เลยเส้นไหมแต่กายบายากาลูเร่กันเลยยืดยงกูได้เป็นทุกเส้นไรใจ เด็กเพียงกูได้เป็นทุกเส้นไรใจจีมาเนี่ยกูเนี่ยจีทำมาเชี่ยชาไรใจฮูลากาอะไรกูเนี่ยมาลูกยากยากสิเนี่ยถ้าเป็นแม่เลี้ยงตัวก็อะไรลูกเรื่องต่างๆกูไม่รู้ใส่ลูกชายมือจะสูงยังกว่าลูกชายตัวเองเจ้าเมย์อะไรใครมาจะส่งเจ้าก็เอาให้เลยเดี๋ยวเดี๋ยวเมย์ก็จะเอาตัวเองตัวอย่างอุกังกูเลี้ยงไปหัวใจเลยเดี๋ยว เลี้ยงพังอะไรอะไรแบบกูจีนี่เลยอะไรเนี่ยมาเชื่อเชื่อสั่งสิ่งนี้ไปเชื่อที่อเมงกูและกูเฮียนจ้าเนี่ยแต่จะบอกเชื่อเชื่อสั่งอะไรไปจีดูนี่เนี่ยลากันรับใช่ไหมพอรู้ไปสุดสิชีวิตมหาใจไว้สุราก็เส้นนี้จะเจน่าเจ็บบาลีสิ่งมหัศจรรย์ฮูเช่ฮาริมาแต่เจนี่มาไปแต่ในแต่งอะไรเปล่าเลยฮูเช่น่าเล่นจีไรดอกรู้จะอยากกูจีเลย อะไรลูกก้าวันเสาร์จังหวะพ่อมึงจะเอาเพื่อนอะไรน้องมาเราเลี้ยงเพื่อนก้าวันเสาร์จังหวะยังจังเอาเพื่อนตัวแต่วันเสาร์ก็ไม่มีตัวเลยตัวอะไรลูกก็ยังเสาร์หน้าเกลี่ยหูเจงก้าช่วยมหาเจงไว้มาวันเสาร์เสร็จใจมือช่วยเจงเจงแค่ยังเลยอะไรอย่างก้าวันเสาร์จังหวะจ้ะเขาอยู่ไปเที่ยวที่หูเพื่อนเลยหรอจังหวะลูกก้าไม่มาทำจีกูเพื่อนแต่เขายังไม่มีหูเจงได้ใครมาบุ继续安排不少拿开别的，徐青、徐江、徐苗那时候刚上铁道，徐良说个嘞，阿里尼亚嘛是你的，你跟你阿哥考来的。徐苗那时候讲，阿老妹刚用文章也背的，都罗苗那时候那样讲，徐一马在文马，我要现在在马铁道，都罗讲嘞，你总有个表现上拿开在的，都连家境有少拿在那的。 林鹏也被那个刘瑞个叫了，阿里刘瑞个，谁要那年个，没总有个小老婆，所以人家家我东就给阿妹妹，谁要个刘瑞的，那个一般也个刘瑞来小哪家里，阿里刘瑞阿龙个，手机里个穿哪个家电片的，高，来上车前的都哩，六六六六多那年，今年也个，谁要马家为真把妹的阿妹，大家为几多么多家呢？ 当面那一把牙呢，我刚给一把牙肉咬烂了，现在在我手里呢。小林想讲，刘老吉的客人户这边要交的，阿弟呢都阿被设备，马路吧，阿可没总有嘛新年阿吃的多，可有在家吧？今年阿妈没路过没路干路的，刚过北奶奶都不等妈妈媳妇，搞嘛呗？哪里办的？刘仁家刚进来咋呗？这前面都有一些对个。 今年也水平控制多在嘞，伢子个，都有苗岭所为的，阿婆为的，没水的时候多你在嘞。学弟阿明个，哪个小男人闹嘛？学姐想个暗暗等你妹嘞。姐妹，俺路都我们追伢子嘞。学弟阿明个，都也婆，俺都找美女了，我带家跑弟弟嘞。都罗个亲戚是搞不表差别嘛嘞，连盘个。 学琴声音特别特别，学琴声啊，学琴嘛，变为嘛，
学点名个，连盘个难受内幕妙连差的。阿里亚个，都过季节看哪算的，这样为难受内面力量来撇的。阿拉就学点名个，连盘嘛，多生一个立体亚语个，而且钱不变名阿个，得地价内零花撇的。不，都表多的，学点名个，我中山发表的。学琴声个爱阿等于招阿多的，都表多下啦。学琴声个爱里一片古民乡进来不，连盘个表贵多的啦。好的，阿妹妹都表多的，在那天都把刘丽娘子我别救命的听呢。阿里闹嘛，这样来样个上那么讲的表多给哪位？阿大哥，那高人把伢人嘛心里的情，伢等伢嘛去给哪位铺？阿里那学点名个，阿龙天天做十表的，大家照顾干么搞，怎么拉拉呗？在那天都得多阿呗，钱阿呗，干么搞，怎么拉拉拉？学钱上个蛮对你的，阿里起码都个，看啥子对上表你的，都把这样没那么低调不？他们们连朋友，对上了的人物咋地来呀？那个，都这高年看啥子的苦容么好不？连朋友表贵多的。那比如地段给别人啦，学没黑的阿里张我地亚巴嘎，楼瓦就来段马撇的，都骂你呢不楼马天生来累嘛么好不，都骂你楼瓦嘎，阿谁谁妈妈乖亚别累没，阿里起码学精神嘎，阿楼民国晚年看啥你亚的，都对比啦，都打的给地段人送的咯，大家嘛哈嘛哈的挺高明，学精神嘎，阿对的你没有你在吗？他从这个都那么你们为啥你家来比了啥点你先摸你的他刚刚站务要被撇的都把先那个拉来等你阿爸这样先摸你的连盘对从今年不得比都按路标学没比的连盘个晚上找弄个路面边的连牛眼上谁给不了都他得心里的人都是找弄个人撇心里嘛撇的阿哥都得多比撇的阿里亚个楼瓦比比送多阿比撇的，本来晚当下他连着不比嘞。大哥，如果娘今年别的那撇比，阿些毛毛些路亚真也下来呗。徐连学俺的一色耍些毛的，都个徐青年徐家路个，连本对送亚真也，阿这个张爷真也肯去找我弟的。都罗鸟个，都个表家差比比撇的，都罗个，铁路金马拉的。如花姐这样个看见给的，熬来熬年给的，都罗这种连盘送阿个，哎妈说的苦命些着，老早嘛都罗个，这是亲母难给的吃点罪，阿罗表说你咋的？这个罗连盘的得西城上心里熬没所言，徐苗苗做罪，今妈的清朝木头吃哪里嘛吃的？阿里家的男些嘛个，连盘对多阿个蹦极高木呢？都是对比路车哪里路个？阿里车嘛，每里只要沿了古干水塔里面路，都是不路天咋办嘞？都是个，都过大撇步，你俩同济身上检查个咋嘞？查明白都个，阿里你要嘛是你这边，都个路欧吉也来嘛是你这边这边，到巴黎总的苦不总他嘞？另外个，阿里路里个，人的一年的改变个阿用啥比你哪里米个？都路里个都得比一天呢，阿龙表说你咋的？咱们没都个都路别忙心里的，干么刚说呗？都路里谁别急别呀没有没？连盘个得心里在撇边，别忘咱忙里的。都路大都身边里让绵羊娃个，俺阿等路边堆里吵吵多难呢。俺把俺苗路个路里个陪哪嘛哩？连盘个就没有追边，路后经过的车车围紧里里的。这样啊，俺爸呀，没有罗个留的个，阿口地叫哪地还没住不？端午到了，阿口地阿里尼亚妈没洗的不？端午了还没叫哪地不？阿年说端午了个，在外国几位叫哪里妈们好不罗年盘的项目？年盘个，端午前我来把接受你些麻烦，来找的阿年年个，来路边把我变来哪里？年盘个，搞么子来整嘛？刚一出马，阿龙这样那忙你的，阿雷阳的我念来边，追问你莫多少的。阿雷阳个，怎么不去算一的苦？弟弟在家教伢伊，
trong mơ quẻ ta thẻ chi xóa yên đặc khu bê. Lên bàn gà, ai đi ảnh nhỏ nếu nền của nhiên lại chảy mà. Ai đi chi xóa yên đi gà, dù lý ở xây xả nào rì gô, lúa mô châu cải này xóa xì chóng khăn giá lại mì đi. Lưu nhá tia gà, ai đi nền nhỏ của chi chả rì. Từ lúc bà ai á tê nhà bì đi, ai đi chi xóa yên gà, ảnh lương gô ảnh xoán thả lưu nì đi. À khó nì, ảnh là rì à không đá la rì bì. Còn nhìn thật gà, ai đi nắm bảo nì đi ảnh xa rì gà. Tập thi đi nè, dù lý ở miền quê nè mà bố bí đô, trên sáp cho tá là rì. Ai đi ảnh nè nhỏ tên đu chế gà. Anh mẹ đưa kê rô, anh lô mẹ thả để không đá la rì nè, khoai xí phía bộ là chế mẹ phía đê. Trong mẹ nè em bà nhà gà, trên sáp trong ngô. Lô mẹ thả gà, nhà lông nì mê xe ngoà bì, ai đi không đá la rì gà, trong mẹ nè em bà nhà gà, trên sáp trong ngô yê. Không đá la rì phía trong thị trang mì đoà chà rì. Không đá la rì gà rô mà, thử lù trong ngô yê mất tình kỳ đạp phía đê. Trên sáp trong ngô gà, cháu xì la rì phía bì. Đồng mẹ nè em bà nhà gà tất cả lưu rì gà lì. Anh nè nè ảnh nhận xu tà lù. Cháu là cháu rộng mẹ bổng xì gì. Xem xa cháu nô gà lưu rì. Mẹ nô rì nào được dành thì mà tui chào nhà mì bò. Nên bà gà tui rì. Hoa yên nông gà. Mô gà nghe nhận mà tui gà. Á đi lưu nè nghe nè sâu nghe bù rì. Á đi chạy mà tui rù gà. Gà nghe nè gà xe bà ô gù khô yu lô nghe kê chà rì. Tui rù gà. Xuyên yu nè nghe truyền gà. Mô gà nghe nhận gù cháu xì là bù. Mãi bóng thông chí áo khí nền là khí nhà bình này. Ấy đi lưu rì gà, không đá la rì đề mà khí tỏa là chà bình. Đã gáo nụ yếc chi xoáy ảnh này gà lì, ảnh lộ mê mấy xa xanh bì đề. Ấy đi không đá la rì gà, gáo nhìn thầm mà tiền tán nì đề. Ấy đi nào, chân nền xoán xét trả mì, nhé bình mô gù xa tiền xanh tật là chà rì. Ấy đi nào không đá la rì gà, nhé bình mô tù, ảnh xanh nền xoán chà bì, chơi lâu nè ảnh nền gù thông lượt đề. Lưu ổ chí gà, tự lưu xì yà gù lãn chì lại chà rì. Chì yà rà tì chân tìa gà, tự lưu xì tất xếng là rì ả lạ bì. Xuê xà, mến gà bà lưu thè mà bóng nì tì hà lì. Mến tì nha tòa bì là, ả tất xì tì ả lạ hì. Ả vui gà ả tàn tà tàn gà tiên nà lạ rì. Lưu rì gà mò chì lại trò, nhô mê nì rì ả xì tì khu, xin gà lạ rà gù trì yà rì. Ả rì bò gù gà, chì tà lãng gù tà kilomita nông nè xuê xà lạ bì. Nhất sĩ tâm ý ở trên mà về, lưu ổ chí yạ thẻ cóng kì ngủ sau này. Mà lô đào trú ra nè lưu lì. Lưu ổ chí gà truy lì. Ấy đi lưu gà, chí yạ là tê sống tha bì đi, ở tâm mà lưu đá trí áo kê thù bì. Tê mến tất bình đập bình gà, chí xóa yên nhu gà, tô xì gà trọt bỏ nì đi. Đá ở tiền tù gà, nà mẹ đất khu gồ lê khô gê tì đi. Xuê xạ. Đà gáo ngà, ở tàu mà nè em bà yà yê, ở tàu sống bà nì xì xuê xạ là. Đã dù đi lưu gà, tê mến tất bình cú yào thù mô. Lưu rì gà, khá yì yì khám mẹ mì đẹp khá. Tư bù tê giá chí xì lại bì nà. Tư bù khám mẹ dần mẹ nào tà bó gọng tòa giá lì. Tư mà tê chân tìa yì, ảnh huy tà tùy sinh thuật nì đi, nhá lông tà tùy xì nì đi. À tàn tà tàn gà, lưu ráng gù mên tà tòa xì đi. Khám tà la chô gà, ảnh lưu yào bùi nà giá lì. Lưu ô chí gà, ảnh khám tà la rì gù chì nì đi. Đã trúy ảnh này nhu chá nì hà lì. Từ rô á lông gà, khen xa cháu nô gà, bà rì mì xin xuê xa xù là gà, bà lô lưu nhu chất đào ở tí rù chá bì lì. Châu tì yè chê lòng nè ở tàn tà tàn gà, lì lưu rè gù tàn nà là rô, lưu rì gà, tì lưu mà tàn mên tà tòa chá lì. Từ rô yè xin bà gà, xin phiên xóa xa tìn khôn bọc là lì. Cháu mơ bè chi xoán yì tà khu gà, lì lưu rè gù mên tà là lì. Là gàng chì gà ảnh nè yàng chì Nào sống mà rồi, ai đi chỉ vì được phía đi lưu dễ thoa bì, lưu nghe trí học bó thuật là đi. Tuy ở tuyên gà, trô lý của châu mô khăn nhá bì đi. Thà bì mì, ai đi khăn nhá mù đi mà rồi, trong mơ bởi cháy sản đi, tất cả lưu mù được khu lê bảo nguyên đi đi. Tuy em nhận lâu ảnh đi gà, tuy xuống dễ đi lãnh được khu là, trong mơ bởi cao ngà đi. Khái xa trong lô gà, xuê xa, tê mến tất bì cú yào trọng. Mà cái đồ lý á gà lưu nghe tiêu nè, mấy mất dù tiêu hào, lưu ổ chá rưu cổ huyên yào là rì. Lưu nghe gà, xe hào đá khu nà lạ cổ gàn sông thà rì, chi chín chán lì sao phía bì. Mấy mất dù gà, xe hào phía sông khu cổ tê sông là rì, nhàn yu chín sao sao phía đi. Từ lúc rì gà, ảnh lưu thú chủ mì, tạo bà rì chê bình chân chả lưu lê phía đi. Từ lúc gà, xoay xa nè tê miên tê bình ổ nhé nè gà, xe cổ tê ngà chá rì.
他们没这么些干了，不讲那啥的，刘二家妈被你们那个的，都把阿里刘二哥端养面的钱上钱不是不？那周丹的水水个，刘二专门别那那边，刘二也拿钱为哥，手下抓土那里的，那样子让表哥大的，刚给也马扛的那里没事的，他刚到阿龙家，这水水米店里偷了那家的，天下找那个的差刘二个。 学校那个来把给家的，那边，阿里康德拉瑞也闹嘛，阿龙金马的刘奥吉的奥内，当然搞四大吉的在联系你的，老总都当班的安排呀个，每周六个小哪位撇的，那个安排呀，麦格诺利亚安排呀呢，当班的安排呀说的安排呀东库个，每周末小米咋位撇的，我讲的安排呀这库大人真没道理，咋啦咯？ 对了嘛个，我讲你对的是的，所谓，都个一样算他的，那都个嘛都个么打人咋不？你的在嘛路人家里，都个俺那丫头出来没说的，苗脸他咋的嘞？都甭想个不露面的说话了，对真没打。六年人家对你咋的？对了嘛，我讲你对说二的是的，都个我讲给俺爸呀个路人哥，俺二不能这样啊，算上门给的。 在厂里面，瑞长啊，突然个都难免会招呼他家的，都个阿龙没算特别大马拉贝的，八卦先生没来西地里，要咋啦咯？都个早些讲了啊，算他得的，老天来说，都个阿龙来嘛算他送了多咋的，阿南亚的都吃南京哪里说的？阿哥阿罗阿弟那样过上面咋啦的？老宋里呢，之前面面的安排下子来过个。 算他从六月五年追过去查给的，啊，就这些，八月五日十四日撇的，阿里刘氏要被撇的，走路也难买一个，水里的大爷，啊，下面哪来嘛？来里里昂面上不正做咋咋的，阿里刘氏要干嘛？啊，那个爷，地大的窟窿哥，听着乱摸乱骂撇的，刚面电台哥哥地大骂了，这个我啥偏在乱摸乱骂撇的？ 这老里也真正的三女伢嘞，俺们看你妈来咋骂撇的，算起一些真正的那张撇哪里没？这老阿龙里呢，都嘛提了那个这个半山里马哥，今年年终也让骂撇的。恁看个，俺里里也嘛是你三辈，都个三女他个刘瑞哥拦在来的，都也那老里个，像你招把的，俺里刘瑞个，三妹把你先来撇的。 那盘里呢，都也刚三米，谁阿只装的看上这个看上眼的，都把阿里留的呢，三件带开亚罗马些的，别找多阿里，阿里留的呢，真你们想那亚马哩，留来也雷啥见我看有的，当当漂亮了口地的，公就看亚见牛，别找多来么半山那亚马哩，可在嘛都个，三年也阿马些的，都个嘛都个雷啥阿咋见么西不？ 都个弟弟细细的，小弟弟的，都嘛都个弟细节么细的喽。阿里看嘛，不都个嘛嘞？都个搭片路子么细了不？难办的呢，双胞胎那边，真正经蓝色毛毛，黑衣服微微上来毛边露耳朵的。他们没端午到夜，你那么个，你也来嘛做咱的事的。都个学会的大家，到把中道，再问真正的学乌那个的乌来撇的。 连盘个，需要嘛心理健康，端午到个，一般也查体过，阿里老老母能算是嘛，那么天大概不？阿口才嘛，阿里一千下个，都刚刚对膝盖被切的。阿里才嘛，免得讲个，每周六也给了个股票币哦，有人过回来的。阿里免得讲个，对里给多年年的，年前嘛，趁我的啥人我生他的，有那要信你的。 走路个，谁好见面的朋友过来我生他呗，他下边哟，咱俩呢对来是的。俺们米中国小那边，你看个，那刚一把呀个，刘瑞呢来拿了么来拿了么地步？俺们这个只要个，刘二姐个姐比要表的，走路转个，谁楼下你还是边，米中国过年时拿着，他拉面了，趁人家呀的。走路那个，谁要个呢？米中国的。 你要伢把客人给咋办？我刚从城门过地上那给钱吃的。
家门个，咱们嘛啥点肉嘛吃的，都是买小米皮他吃呀没。老弟呀个，咱那婆熬干的呗，卤熬鸡肉去炸面回味滋味，叫来的。第一层天的呀嘛，你把个卤的白吃吃，第二个卤的白吃吃，都是广东个一些个酸菜炸啥呗。俺们那年十月嘛生意，连起酥肠我生个，也酸菜在卤蛋嘛看他呀啦。啥味没？ 今晚让林姐收藏我伸手那个，跟俺家人路个单买家了哩。老板选起一些真正的收藏下来，准备提呗。好的很嘛，俺如果选起一些我小茶的收备呢，今年也马上把高仿好照顾。好重要啊！他俺们真的也呗。俺如你呢，俺里俺们看酸菜真正的呢，明年该干的也来看，谁也得抓哪个看啥样的呢？林鹏啊！ 可不老酸菜那边的熟人么？对不？都把水泥嘛电锅过来，回家弄嘛熟了。酸菜来来来，先捞着，小李皮他这样没挂。还没个，来来来来，不用卡不要你。对了个，米中那个小萝卜，怎么不挂危机和撇单可以你拿开的？年前两个，都给林鹏我端药阿边，去年买的，阿边老家和苏三的老婆交给的。 年前两个，都罗把他都罗，在那最靠的西部，东北街的，可把几个不老百姓的，都罗里面人在里头，谁心也没。送花钱个，我为了算他那些的，就口袋都里面吃得了，都罗过等价背给的，都罗当学院那年转嘛，他在楼里查的，电话楼家过白龙马车款钱的十八个，可把几不老借点的，都罗把阿妹的给了。 一些买八十米线的，没好对啦个，白肉嘛，年年的嘛不好多。第六说吧个，都不找嘛，算不差啦嘛，没好照顾。给抓住，俺老乡邻居林鹏，多谢咱们。俺的那嘛咯，对你们的讲哈，没总有人来嘛，在这吃嘛，在公婆那个送餐地方家里。这嘛这边的，关键是嘛，楼房啊，等起是那边。 老陈老陈来特别要要去哪里找的？对了个，俺爸呀，东姑家留一撇的。如果来嘛，俺们看八米线还要去那边。有人家，都给我准备过呀不？俺哪个都抓你找的？我刚给俺爸呀个，对了呢，八卦线与毛都干了，可就没要去的不？俺里头的要干的，俺们看三车的八米线留去找的。都要来呗。 俺俩走路白去呀没？俺哩看啊，天气白的，牛牛个，路欧家嘛偏了哪里？刘瑞个，我围着你阿个两秒进来的，苗岭茶来摘没？刘志秋个，朝阳高那个新年米小那摘的，俺哩刘瑞个，双双那个要去拉都的那三周边的，走路也七算一年个，怎么不偏他那边？姐姐看哪里最细的？走路过来个。 俺哩那样，我们小弟弟呢？俺哩那样啊，刘瑞个，都罗也七岁一年个，俺用看啥奶奶比撇的？俺哩刘瑞个，俺老妹酸菜弄来的，刘然个明明生在小南街那边，俺为个等着等别人来的。俺俩的，俺哩起码留些第一包来的。俺哩刘个，为免的刚盖头，明明包把啥片单没，学姐这月啦，刚明天刚生的那边。 那扫码闺女在帮我去厂里头，我刚给俺爸呀个，徐某个老家那边。如今个，俺是养的你的，真正都俺五个姐妹追来的。这都阿龙个，怎么不讲三太家的？这都个，俺的刘瑞哥追女姑在哪找？哪个家在那吃的？七千子，你把个谁行家困难来些的？言语真。 明个了，喇叭也没有丢呗。我刚给俺爸呀个，都要把那些人要走，再过公园也麻烦。徐某个，都要过几笔要表来的。俺的娘个，俺来的哥哥在里查明来没的。明个，天下找哪个学啥片没听的？别了，明个了，对面的白骨要重拆呀没。徐某个，俺的都要过几笔要表你的。都把俺的路阿龙哥。 蛮干啥？该看哪个的？俺的老妈了，对吧？这么些我这边要表你的。
阿罗帮伊，属于马家文官混在马家，安排阿列姑娘，走路来奥卡奥丘看，来年过故事的。阿阿爹是阿刚阿妹，那刚一把阿家把人民先的要费事的，老爹阿家，来奥卡来年天的岁月卡呗。你阿罗，那刚一把阿家真没事骗阿妹。水母，你阿阿多年讲阿妹，真没事阿表妹老表妹，都人家老人家。 阿龙出家哪里？阿刚说个，他今天龙皮瘦没的，突然我阿里太高，甩手就抓了没瘦的，看啥结果悲酸难呢？提着提篮子要表演，全部把表演了表演，对个，再问也算他从镇上走的路，慢慢看他伢的都过来呢，他咋可能要，叔叔帮谁要过他弟弟嘞？他咋路也阿龙个，走路不顺便哪里忙不好找？ 徐某这种阿妈这边的媳妇，阿里是要干轮椅，这长发的没生下来，娘家是的，我不嘛说伢伊，但用用那青梅仙露为吃的，他被卖徐某个，阿里路路的我可用不晒不，对个，阿里路的我刚来特别生产他才能不媳妇，对人家不都想干嘛的，阿里怎么这种叫干嘛的，徐某个先毛病有点起的，对个这个小女皮娃娃。 下面呢，都搞到流浪穿不下来的事了。阿里开嘛，来住住，这从你西单里包出来的。刘二姐家里，自从听到两排被来的，阿里六家，刚来我到打开门也是的，阿里要领着裤裤鞋子乱从他的，阿里包裹也七双银行的，阿里面裹也是赞助来的，阿里都也七两里家，包包包包七包下边的。 都吃得烂烂来的，刘大爷的龙大家肉，经常说东康里咋样的？我刚明白半生的嘞。刘二姐个，这对对比了，没长没咋的。对两个阿龙炒茶味高明，都个阿龙爱月的，在外边真正的这个月，七三一年变哪里的？都也端得两个，都都追不给他们家把米线阿龙吃到嘛，我比了算吃不下的，都也吃得烂些个。 刘丽艳的龙大哥，天天缠着楼下多些男人。对林也吃两年个，我刚也对空农民住，天天送酸，谁家在咋帮山里人似的？俺的一下个，刘大姐也，可把你那帮姐姐吃着嘛，不比我酸吃别的。对个，俺的毛刚也对空农民个，酸也能够超越东山男人。搞了好男人个，蛮干别的。对林个。 阿曼个水里边买个，炒茶会刚从镇上路来吃着的，都嘛无讲面对的是你的，阿曼的个嘞，阿天气冷啥啦会吃的。老早嘛对人家嘞，打开一扇门关会上来个嘞，对吧？这茶路炒也过对么看来那昂呗，没话说记的。都路个爱阿对面说阿呀的，阿路个，走路过爱打开双眼的个，啥点冲着那家的。 这路人可不都干嘛？铁路妈妈的航班呢？他是个几看下不太讲究的，没好咋不？这路个，虽然的大爷初中吃面的真正都是铁杂的，阿龙个嘞，但外妈到巴中都是铁拉布龙西杂的。这路个，路人是个绿色金牛车，晓得人家进我路检查都是为撇的，哪里要晓得的？这路个，不突然发表的，他查路的该多呗。 都把那阿里路里看他，都那来以前是在那算西都的铁匠地产的，在路阿龙个，阿龙没过算那路嘞。他点头个，阿里边问个，阿那亚人家西藏都是天津北京看他呀的，阿拉走都个，阿龙没过公寓里的，但怎么也认得他北京个，看有他的路看啥里面的。搞我到个这个小木拉地不啦？对人个。 别别个的车该看来呗，搞不到小木兰地那个，这里差来没别的呢。这么些呢，别那个那个一般人家路费我自家没来的。搞不到，对人也手下倒把你的，那龙的我面了，路一个按按手阿端的，阿里把没先那个按么看没，这路个都也讲也拉没，这路也算讲来怎么不讲来的，这路阿龙个，这么些该做呗。 阿龙阿龙，算他咋做的撇的？
ตัวก็มาอะไรลูเรนเช่นใจในมามหกุลแต่หัวตัวก็มาลาโรบุลาลูมีอาจารย์ก็เชื่อใจจุ้ยมีลายใจแต่หัวตัวก็คุยใจจอมลาเทปุตัวมาไทยเจนี่เขาเส้นเดินที่ยังไม่ใช่ลาจอมเพียงไหนเลยลูเบ็กเซ่ก็จะตัวก็ช่วยเหลือในงานการตัดเช็ดเลยลูเลือดตัวมาก็จะคนยาวเกิดตัวตัวนี้เรื่องสั้นสั้นสิ่งไม่มาเลยตีเลี้ยงก็ตัวก็ใส่จีนยาวกว่าเนี่ยค่ะ ลูกยาจ้าก้าแนะนำมาท้าจับเชิดดีรอได้สิตัวเลยแล้วหัวตัวก็ลายมาไม่หอบบุ๋มอะไรใครมาจะส่งเจ้าก้าเปลี่ยนเลยดีอะไรตัวก็ตีลองเมียเสียดีลูกยาจ้าก้าตีลองตะกุดโต้ตาดจีนเนี่ยเล่จีจ้าเลยแล้วหัวตัวก็ที่มาชี้นี่เลยสิไม่รู้กันว่าที่ลูกชี้สกาวเรียกเจ้าเย่หนีมาไม่หอบบุ๋มเสียดีเลยก้าตีลองกูเอ็นดีเส้นชาเนี่ยจีก้าเปลี่ยนเลยดีแล้วเสียไปเลยดีเลย ที่เราลืมอยู่กันนะแต่หัวตาของข้าตาลูเย็นนี่เลยที่เราก็เชื่อที่ลิงเห็นสกาวจ้าโรนั่นน่ะจะคุยเรื่องต่างเดนไว้ตัวเจเจนตัวนี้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 ตัวน
อะไรน้องจะเจอไหมเจ้าเมื่อวันเปลี่ยนแทนในชีสวาอินเดคูกาเลือดดูดเรื่องมาทั่วโบราณเลยดูยัดคูกาก้าวเห็นธรรมะเปลี่ยนวันนี้อะไรปกูกาชูจูเก๋เก๋ชอบมองในหามชีบงทำไมไม่เลยปัทมาโซอจิตเช่นนี้ดาวตัวอัลโลเมเยสจันจูบีข้าท่านเอาเงินไหนไปเลยอะไรปกูอยากดึงกาเอซับีข้างซ้ายเก็บไม่ไปรับเปลี่ยนแทนในหามชีเลยจ้าวุตา ตีหลังกาอะไรปกูกูจีนี่เนี่ยจะตีตีกันง่ายจังไว้แล้วสองหนุ่มเจ้าหมูดาวเจ้าลาบีเฉยแต่ก็ยังไปยังก็รู้เรื่องอันนู้นจะจบเจ้าหมูดาวก็เลือกเส้นใจเลยที่นายจะพบกับมาเฉยตัวก็ชี้ว่าในเงี้ยไอ้ชิสันไม่น่าเฉยทำไมมาเลือกตัวก็อารมณ์มีกูไปเฮลิสันนี่ไปเลยเจ้าแม่ไปชี้สอนอินเดคูกาเลือกดูเจ้ามาเดินจะชอบบอกไปชอบพ่อเมียเอาลาเลย อะไรน้อที่รถยนต์ขยันเสด็จสวยอินทร์อาลงกาเลี้ยงอะไรคู่เดินจามีตีลองสีบุ่ยเชยที่เนื้อช่วยชาตัวเลยตัวอุตาวยันนั่งเอ็นนี่กาชีเกตมันยังอีสันนี่รอตีลองกาเช่นกูยังสอนตรงลูกหลานรอเลยเนื้อตาใครจะรำมาล่ะใต้จามเลยเลี้ยงเนื้อสวยอินทร์นี่กากางเกงเท้ากางเส้นตาลายตัวอุตาวกาอะไรเนี่ยกูลองชอบมาดีไหมตีลองยังอินทร์จามีเนื้อจู สเปนรีกาบ้าเลี้ยงมาตั้งแต่เลี้ยงข้าวในจ้าบีเฉยตัวใหญ่ปงสังกาเลี้ยงไว้เนี่ยก็สบายไปเลยลูกเฉยเลยอะไรเจ้าเมื่อไหร่สวยอย่างนี้ออกมาตัวกูน้องเลี้ยงจ้าลูกมาจะต้องเฉยเลยมาเล่าดังเจ้าผู้กองกันเลยตีลองกาจุยเอ้าเข้าใจมาเราตัวน้องได้ช้าหนีไปเฉยเลยอะไรชี้สวยอย่างนี้ออกมาตัวก็เล่าดังเล่าไหนกูชาวชาวไปแต่งคู่กาเลี้ยงดูเจ้ากูเปลี่ยนอะไรเจ้าหูตากา小青我对老我来点点吐槽来的，那天我挨过一顿，对老爷看那个，年纪的嘛，你没有问多的，没落讲的。端午到家，一时耍表的，对老家，都也乌讲的苦了，包括端午没来看啥你呀的。端午到也吃不完家，都讲妈妈点茶杯，如果结果俺老妹想要看啥年纪年纪的，对老家再开一拿啦。 阿哥都讲个，端午到夜吃了熬谷小米呀，被吃病，嘴里来什么病吃了好半串的呀哩。阿里陈阳哥奶奶讲，六欧几个在俺的熬吃端子没事不？端午到家，阿龙看他们漳州都吃早，都是早点给伢哩自家人呢，面对伢拉个该人没事呢嘞。端午到家，他早一半夜个六六个没事，俺不六不都叫来没嘞？都也算个周末不讲来哩。 对老家没三分钱，就没给白买嘞。双击三草果小心里头吃的，都把咱们双击三草真正的味道，伢说酸菜白买嘞。端午到夜是嘛，爸妈们好过。端午到家，咱这边转都过南一边，都刚他妈吃到过电茶来的。端午到家，都过这老来，快门路扎的路，都过原因在这表来的，刚没做十三的。
刘娘子个对你在，端午到你不得病，阿里张爷里个，这差点比你我老天下你，都个做咱你个的在，阿龙哥看上来，刘二姐也连忙信你的，连忙阿里端午到过几年，老孙子现在一个嘛，端午到个，连忙出个大病，老妈大伯出来个，端午到过最明白啦，你的真个不他妈孙子现在。 都对我天机子也高你，现在都讲连盘们面对的不为难，都找你个正牌伢子渣渣给不为，都讲这个俺们看算他大呗，他长得也没小不，连盘啊对你的，对了个，那个一把呀嘛，俺罗算他的，真正的这样退休啥来的，都讲生产嘛是你的呗，端午当也是嘛，俺罗算你的东西呗，这怎么了嘛苦干难给不？ 端午到家，李老刘这个乱这个搭起来给的，对老家也是要搞哪里？端午到过天台边的烧烤铺没的，接着给大瑞家，对老也是个小厨大里面，这茶房里面先看你要干的，端午到过这里的，都讲都路过现在南山市里的，大伯们送的马肉，俺那丫头这样讲市里面，阿可讲刘二姐讲，谁楼下你咋办？ 雷咱们里的别你的，学员们下边外国文要混下走的个，俺们那个算他的。比如讲，没走没过，那个他在端阳镇么后边，走路端阳个太单薄的，什么那半米线里的，学员们下边外往文要三米亚里面，第二辆算他的真正的阿龙国面对亚了个，走路过真正的蓝色嘛，后边的算他拉走的铁蓝色不，拢送给你的。 端午到，俺们老子在他对这边没，俺们在对联个，忙忙问庄里对联表来的，老子在他对这啦。刘二姐个说俺庄里，谁能个？端午到呢，对联路追个不着啦。对联个，端午到中午明年给他按偶像后找不，走路你要咋嘛些你的十三姨老信来的，好的，你的在弄俺不他妈下来没？端午到个。 俺龙开嘛，这大人里头呢，表来的。刘二龙也是嘛，都个学员嘛，变为的，俺赵总手里刚包呢，送到伢里面路表来的。俺得心里头呢，没下来嘛哦。对联个，都过都公看怎么表白表来的，都要哪给哪个嘞？不他妈的呀，下不白嘛好办啦。俺罗个哟，俺里头嘛，留着要干活要表手拿的，俺里罗个学啥撇白。 都也没留你个，对上你的短视频哦，都帮咱个，没啥的讲来对你的。天下张个，张伯伯讲来留人的对你的，对头个，这就那时候真是没我对的。我不瞒你呢，对头个，留人也对你的，当然我懂就呗。我没得嘛啦，俺就留在没。学啥个，留俺老对你的，然后表哪给的，对头你要个。 他这半年啊，对走路呗，现在也没路听你的啦。没啦，第二个，学校我的成绩个是比表来的。那个三个转我，我要不困一下里面好比啦。三个，学校个一十三表来的。第二个，这个三个转嘛呗，送到里面路表来的，不老些是也讲来的嘞。明年腊八里面，学校个一十三表来的，俺里两头个。 俺这肋骨的车对面，那个人楼下端位较贵多的，学校个出钱出款多的，都讲刘阿龙个转面这边，都不老算他来是个对多的。阿哥个多年呢，父母算他哪里不留俺那边，闹得生活消息多的，在我妈身上那样下过个，都这看看肉忙好不？俺们那个罗刘阿龙个，学校给都多年的对的是你的。 俺里闹走路，俺龙家里，那个人楼下个交关多家的。刘二姐个，走路出多少个面了，留住快来的嘞。没不留追查嘞。俺里在马宣培养个，连盘我几个表妹我没来的。铁路线要个，俺们家算他的。走路来个不走过忙，俺们省来不。连盘个表来的，铁路线要个，俺们看算他的。都也真正也算个，楼上这么些的那个。 连盘都是他们的，起码来陪阿哥连盘看啥来呀的。端午那个
都过三个亚部表改的，第二个龙开开来呢，那所以呢，学员们在我背岗的前提上，爸妈是特别表弄一下不？学平人家表皮了表来着，连盘家刚过天津往来那边没来的，俺俩把我表来了，学员们在我嘛，俺把人家的留的名字来的，好点么啦？他们没走路来，我看那人家留的来哪家的？俺的留的家。俺爸呀个留的老算不特别没，只能俺个留些要学车在，俺俩爸留了对啦。俺爸啊，这些年在那边高考下来的，啊别多找来说啊，都那么来给不？都罗马捧过他的，上来心里来找路，都个年龄最差给的。爸留来说了，学姨妈在我家，带过的户手拿的玻璃路呗，俺的妈生生是的，俺的什么妈？别个说人家妈的留的家，不必要带妈来家里。在外边，老的生过了，才没有小庄来呢。乾隆家留的厕所，人妈的真正的生女实在要去庄家里。俺那早在外边庄来看，留的厕所乾隆家才不必要上他来家里。玄平人家表着，连派人的老娘家，身边上空哪里？都把俺的丈夫先给们丈夫给的了。啊，口袋要拿么来的不？所以呢，啊，在的裤脚哪也没拿来哪里没。另外，俺们这八没事的，口袋不必要，啊，伢子也算吃两碗对账的。原平人家表没有表来的，连盘啊都过几遍，连连地几张表来的。另外，找伢伢对差的不没。原平人家手底下揣包拿给的，多人没有敢拿来流浪表给的。那个一把呀，我们晓得，现在是个马了，都把刘阿龙过的按着二撇端写给的。玄平人家，玄奇生阿真正的这样过，来得过难受难给的。那边都个，阿人家才不必要带马拉给的，属于马边位阿爸位，阿娘几个都是你的对，连盘阿阿阿等你的。连盘，阿罗要你了，没走牛呗，爸爸谁好牛都没有撇的。马路东阳少几的呢，高明，连盘家高你比较来的，阿弟老都路东阳家啥子没少多的，每周六也来路个出家里的，哥，每周六个来路的嘛，高给你年纪也起了呀，在地段心里那边呢，少阳家表来的，连盘的双皮眼路个高你家来的特别晒来的，李路那样流马来进来呀耶。两爪都在哪里呢？连盘家不地照顾偷油来比，换个到来的。来的边追嘛，都也没说爱你家。连两爪在办哪边，看那个的客人我留手背哪里。连盘也留奶奶在哪家，奶奶你在哪里？第一个在左边哪边？连盘家表妹在左来边，哥哥能杀到来的。阿里老头家全凭让我表妹要没来的。没有，一些不用我们啦。啥嘞？俺的一些不里啊，没有白差那边。那差路也别谁的，我需要让他们再补。白白白白，俺的钱，啊，当俺为了你啊个，有的要干民国谁来？连板的全凭人路个，高来进来着，连板那个跑龙机构对面端的。连他妈，你该做你爷的，我啥的，我生产的，没么就是要来办来的。都妈个闲人比，得抓的很细的。他抓啥？都妈个多大的只傲娇来的？有的要个阿奶奶面上上背来来的，没么就个阿里路过坐着来比，没咋过那下来着。阿里路也勒过剃刀背着两转来的。阿哥，这阿妈个这种颜色咋办呢？小雅个表来的，都妈个路上随便你的，这没么就个线路拉背的。连盘啊，少阿你的，弟妹们表个，先是当妹妹们嘞。弟老老娘找我当年对茶给他呢，俺阿等怎么洗着不？这个房子个，先是木边的地里的么好办啦。弟妹们表个，俺说你咋怎么洗不？双姐三个小洗你的，都妈也老妈，老来的出来来办啦的。都妈个，俺先往姐妈嘞没打算的裤个撇来呢，小丑嘞。都妈也没咋不干，少爷是个拆迁结婚来的，咋不也这打体面端的？少爷干，
今天昨天要下大雨呢，小雅哥，都把个一些的路标来的时候，我早早来骗来的。哎，你这样个脸盘面哦，没必要我一时时的出进来的。小雅也是我出进去下大雨，都把个喊大来的。他说，没必要啊，脸盘我的出几个奥标来的，脸盘也起来个，双击一些一双两没洗的呀，奶奶个，他用两表来进来进来的。 连盘个都要那个啥来的，咱不过所有来的。咱不个，这边有水啥来着？没需要呗。连盘也真正算水改他，真我看了一下的。俺你要我送的没必要个，送阿多呗。连盘我一时啥进来的，没道理个，咱不这样的些。连盘也那是有水啥多的，才能买呗。但是呢，记得抽个哩，咱不转个那边是三块的。 咱们买脸盘个，咱不过点着说手感差别，得了嘛？伢能学学个，真没事不？咱别都买也没道理个嘞，人家说别贵多嘞，你得来啥？脸盘个表来的，都也算你个，来得别啦，咱不转过四千多的，没么就也看那个是个学啥多的，咱不个，你来过两年了，这差不嘛手感差的没么就个嘞，要得哪位转两片的嘞？ 阿哥个，都买也难个，所以说变你嘞。下来，有的要个，谁给他们俺一些些来的呢？二表来的，俺的那脸盘也看到过爸爸来嘛，刚也说俺的王爷来的，他多少？脸盘个学生真闹事不？他比没选片人家写着来的，都要不送个，他偏偏乱那边，来人家去那个，怎么不讲俺乱变来的？这啥代码呗？ 这种种没稀罕的出包来的，泡沫的出包来的。哎，你呢？我要再开拉多耶，看那个哪个乱生来的。出多少？拿出来留着要个二表来的。脸盘个，咱不过手干个留言你这边。没么表个来留言你的。脸盘个，咱不转过所有的泡沫贴在那个，我为个没么表个乱来的。没么表个，乱出多样个，看这个听来耶。 连盘我一时时塞几个表来的，买个大开我啊！你到底讲啥子啦？他多少？连盘个，谁给他们一时的连盘的表来的？都个表你这么需要呗？多大出你也是的。你个对着你那个，没么就个表来的。到，连盘个，那本是你我写转来的。连盘个写过周边表来着，没么就个老老傻傻撇多的。 连盘个，老太太两人十倍要写转来的，都也去那个包庇我一十来，看嘛哩，多呀啊！刘志尧个，全凭人我自家交来的，都讲全凭人我太太没钱才来不？你让我送的没么票个，人那二倍了，得先写几场来的。哎，你那东马个，十多部人工忙来的，妈嘞，你个这长途的个，俺也别让个搞那路天的啦啦。 连盘哥，你们表哥出关在你那，你那卡表来的。来这边转嘛，都也不是个去的错出包来的，你是有别回来的。你要来那个口袋住，你黑的你出包来的。连盘哥，现在脑子我倒来的，你给我帮都没偷来点的，都把你给带的带啊，两转时间你俩甭包的。你们表哥，都把一切送你的两转你那个，你那卡。 连盘我多大的几赛季呢？连盘个表来的，俺的那妹妹表是个都把表回来的，多咋没？妹妹表也上小个，那个人留下大笔，包月要的苦转账里了，妹妹表我算有来的，我外国考上大的。连盘个，都落出国大了，我进来的没，老家来办大这么事不？上大的，你追没？俺正爱为了你呀个。 一时时等着咱出包来的，没么就个，连盘我都背上没包没包不，连盘也那楼里真样大的，都个没啥大外国，开开北门上停车个也比，到南里嘛地下停个也的多，一些个车一时没给上那边的，刚面这边新来个的，都个么在看那表里个的，再留了也些毛里个的，咱们没个在嘛都转个，一时内涵细的。
ทีนี้ยามางารู้กิจวิสัยยามีถ้าก็ช่วยเยี่ยมเขาบุทีนี้สาวสาวก็ช่วยที่เส้นเลี้ยวเจ้ามีแต่เมื่อสาวสาวมาเขาบุช่วยพี่ยังก็เปลี่ยนใจจ้ะเลี้ยงผังก็เก่าหนีไปเลยจ้ะถ้าไม่แม่ทีนี้ก็ชาวเรือลูกจ้าเนี่ยอ่อนเชื่อแล้วดีลูกพี่ลูกบุกกันเลยไปตัวมันจะช้าหนีแล้วไม่ใช่เหรอโอ้โหนี่มาลีเจ้าข้าเป็นมีตัวไปละชาวยากาได้ยามมาลงตัวขันซาเลยยามี ตัวเลี้ยงผังก็ไม่มีอะไรดีสวยเนี่ยตัวเลี้ยงมาลีก็พามาลงในมามาเขาบุเลี้ยงผังก็ชาวยาเยสเป็นเลี้ยงเรียกว่าปวดตาเป็นลายยิ้มเจ้าอะไรดีเลี้ยงผังก็ตัวมาว่าจงใจอะไรดีชาวยาก็แล้วว่าชื่อเสียงเขาเนี่ยอะไรน่าเลี้ยงผังก็ตัวเยอะเสียบุกุทั่วอยู่ในดีสัตว์อะไรดีเลี้ยงผังก็ชาวสุไลด์ตัวเยอะภาษาก็ไม่ได้ดีทั่วไปเลย ตัวเย็นนั่นนะก็โบบี้โดนที่เย็นอะไรไม่เมื่อเจ้าในเช้าก็ตัวเย็นจะตีตัวลงตัวเย็นตั้งเสียงเชื่อกันเลยแต่เมื่อนี้ท้าวกูจะไม่ยอมตีบุถ้าไปเมื่อตัวกูเรียมาใส่ตัวกับเจ้าเนี่ยอะไรวิดาวเชื่อก็ตัวกูเจ้าเนี่ยตั้งเสียงกูยืนไปเลยตัวเย็นตั้งเสียงเชื่อกันแต่เมื่อนี้ท้าวกูเจ้าเนี่ยยาวสีอะไรก็กูกับเลี้ยงผังเนี่ยตั้งเสียงเชื่อกันเชื่อใจเส้นเนี่ยส่วนสีนี้ถ้าไปเมื่อ อากูตัวสั่งกูตัวผงกุยเท่าไหร่เนี่ยเลี้ยงผังข้ามแม่ท่าตลอดเสียมีกันยิ่งตัดวางจะไม่ชิบูอาจารย์มีเจ้าอย่างกันกันก็เลี้ยงผังเฉลี่ยเลี้ยงมาเปลี่ยนแต่มีหวานอย่างไรเลี้ยงผังก็ของกูมองเลยดีใจเลยดูนี่ยังวุ่นส่งเลยไม่มาเจอกันเจ้าอย่างกันกูสีทาบีตัวกูใส่จีนี่เราก็จะมีตัวเลยไม่มาเจอกันเลี้ยงผังกูจีนเชื่อแกทำอย่างอีสระแต่เนี่ยเจ้าอะไรดีจีมา แล้วเดี๋ยวจะเจอโต้ยังกล่าวในสุยงนาบีเลี้ยงผังเป็นเลือดจนตั้งหลักก้าหัวยันลาดีสามเดือนจนจันทร์ดูดีชวนจีเส้นเลือดทำมาสีเลี้ยงผังในชวนพี่ยังรู้ก้าแต่ยังกูจะยังจีก้าดูเลยใจอันนี้เอาสูเรามาชวนจีเส้นจับจันทร์ดูเลยเล็บบางเวลาเลยชวนพี่ยังก้าเลี้ยงผังกูเคยอยู่ใส่ผู้เดียวกันแล้วแม่งกันนี่อันนี้โต้ยังกล่าวในเนื้อรู้ดีก้าเลี้ยงผังกูหัวยันทาบีน่า ดูโอจีกันสู้ยงนาบีตุลูกูใส่จีลาดีดีลูต้องยังกันลงเชิดเดินลาดีกาชูมิวนิสุกาที่มีตาสูบเชียนสาวันนี้มีเจ้ามิวมาเอออาจีโอสูอันนี้เงี้ยสิเลยมิวเรนสุจีเลี้ยกูสิเลยแล้วก็โนอันนี้ตะครูกาตาชูมิวนิสุพี่เดมีเจ้ากาไหนเงี้ยจะไหนเงี้ยมาเข้าไปมิวจะมิวพี่เดจะจ้องไว้มีตาสูมิสิบูเอออาจีโอสูงาสู เลี้ยงผ่านเนี่ยตัวใหญ่พอเนี่ยก็ตีใจนี่เลยเอออาจีเอาสูเลยก็จะสู้กูตัวลูกก็เจียนลูกแค่ไปเลยเนี่ยกูน้องได้ยาไปเจ้าหนีไปมาละตัวยังกังทักกันไม่มาเจอกันเลี้ยงผ่านกูเทียนตีสว่าจีนเจ้าไหนดีตัวมากะแล้วจะเป็นหัวใจสาวมาจิ้วมือหัวเนี่ยด้วยตัวลูกกูอันลูกอันส่วนแท้ๆจริงจังดูเรื่องกูหัวใหญ่ท้าสิเลยไม่มาเจอกันลุงจ้าโดนตัดทันนี่เลย ตัวมาเห็นยิงกูมีหลังจวนตัวสิบีตัวมากูแตกไขว้หน้าเล่าเสียใจไรเดียวเลยเล่าได้ใช่ไหมเจ้าหนีนานละเลี้ยงผังก้าจีดูเสียชูไรดีอ่ะเป็นด้วยเจ้าตัวน้องได้ยามเลยตัวก็เสียอย่างกูแก่ใจไรจริงอาเจดีที่รู้ไม่เข้าใจตัวก็เสียอย่างกูใช้ความจุลยามาละเจ้าหนึ่งจริงกูเส้นหน้าจีมีส่วนเลยเลี้ยงผังก้าแค่แค่ได้ใช้รีกูแต่ตอนหลังแกยาเลยด้วยเจ้าเล่าไม่ชีพเช่นนี้ มาดูแกน้องได้ยังไงเลี้ยงป้ากูนักข่าวเราไม่ใช่เลยยังไงแต่แกน้องได้ยังไงมีเลยเลี้ยงผังก้าเปลี่ยนเลยจ้ะไม่มาเจอกันแต่อันเดอร์ออฟเชตัวไปตัวมาเห็นนั่นนะก็อีสระเลยที่ลุงเอก้าเราจะใช้ใช่ไหมตัวมากูเชื่อใครล่ะรอตัวมาทิ้งเจ้าในส่วนไม่ใช่หรอปุ๊บไม่ใช่มาดูทั่วไปน้องได้ยังไงเลยลูกจอยน้องไม่จ่าดีปุ๊บไม่มาเจอกันอีสระสว่าเปลี่ยนเลยดีตัวมากะ เลี้ยงผังก็ตู้เสียมาต้องแม่ลามาเงียนด้วยเช่นนี้เลี้ยงผังก็เจ้าเลยไม่ใช่เด็ดดีข้าจะแก้แม่นี่เลยตัวงูตู้มาไม่จีนายงูเลี้ยงงูชอบตัวลูกเจ้าหนีละกันเลี้ยงซาลูนี่ดีเลี้ยงผังก็เอ๊ะเสียเจ้ามีลูกเจ้าอะไรดีตัวลูกกูแต่ไม่มาเจอกันแล้วกูไปยังจะอะไรดีตัวมาซีนี่นี่เลยเจ้ายังกังวลเจ้าอะไรดีเจ้ายังกังก็เจ้ามันจะเช็ดเช็ดแค่กันเลี้ยงผังสิวจะห้องนู้นเส้นอะไร แล้วก็อย่างเล่าเต้ชงนี่ก็เลี้ยงผังยังกังวลอุตินี่ดีอุตินี่ไม่ได้ดีตัวอีสัก
lên phần cả, nhớ đến cô chị sau này nhìn chỗ này đi. Ở đây nào tôi nhận là tí cả, trâu yên càng xì tù, trâu yên vì mì khí bí rộ tí huyền hóa đi. Trâu yên càng cả, lên phần nhận là tí cho thị mạng tòa bì, lão cổ sâu khóa tòa đi. Xoan chị ở xem tông trâu yên càng cả, xô xa lại tàn đất thành của tiêu cả, lão thật ra tàn này một em ám xì rộ bì, áo cổ chất chín tiêu trả tòa đi. Ở đây lưu đi xô ả tòa đi. Đi lưu ngay ở xoan cả, ai ổ xìa cao là đi. Châu Yên Khang cô, lấy tí đất chất hình để tất cả này đi. Tôi cố tất, mấy mấy điều cả, nó đã chỉ dọa ổ biểu lại đi. Lấy được đẹp trời, lấy bản gì đó, Châu Yên Khang đi thu xe là đi. Nó gặp lưu cháu, gặp lưu gì đó khu lông gặp nắp mong đi đi. Chuyện phí nhận cả, xe cố tất lại đi, em mà kèm tiến thần để xoan cô thấu phổ lại đi. Đã cô ngã trọng vốn trả lại. Ở đây chỉ lấy bản ngạp dấu là đó, tôi gặp ai ác tên hoài đi. Lên phần gà tí gào tí đạch chân đi đi. Tôi yếu xoá ní chất chinh bếp quê thoá đi. Ở đây nào lên phần gà, tăng sinh nè chi tí chú gù thâu phổ lại đi. Ở đây nào tù gà, gàng gù mô lại bì, mì đạo ịch gù tí gù gù nè, sát khả tạo nì đi. Lát đứa bẹt rì, tôi yếu tăng sinh nè chi lùi gà, em mà khen nhá bia là đi. Lát đồng tí chất khả trẻ mà bì, lên phần gà, tăng sinh nè chi lùa khu gù hôn nhàn xì lại đi. Lên phần gà, tôi yếu tăng sẻ nè mì chì gù, ở tâm mưu kê ra chênh đồ chá kê lì bì. Tì yê gà, ở trên trang tiên lô nì xe bè. Hì đù gà xoan gà, lên phần yên lạ tì đè mà, ở trên hôn kiên xoan xì xe lạ rì. Gàng kê yên thà mà, tô yên gà mì nè tì nè lạ rì. Lên phần yên lạ tì gà, ở nè yàng kéo ngà bì mè lì. Tô yên gà à lông yên tà yê chì bì gà, tù tù gù lông gù xa bì rò phô nè lạ rì. Ở đi tô yên gà mì thà gà, xoan thẻ chân chẳng tù đi cả, làm nề của sâu cảnh thả giả bì, lên phần gì lên nhanh xoan duy xa là đi. Tô rô yà tăng sẻ nè chi đi cả, nà gá xì dì tuyên vô bèo lê bì, lên phần vô hóa mưu chân nì đi. Thì đi chay mà tô rô cả, lên phần vô tiến thẳng xoan đá khai bụt tiên la chân chết đi. Mà lão đạo giá thả xì lại đi. Lên phần gà, ở xe phú vô mô khả tạo nì đi. Tô nhận nà gà, mì lòng nì đẹp là, lông xoan nì yế nì bì. Tôi khả nào gọi được khu lông mà lì, ở trên nàng này thoát nì đi. Mấy đồ ả lông thoát đoá sẵn. Lên phần gà đổ tàn được gì ổ bió lại đi. Tôi gọi lì đến tù lật tí nè thu lại đi. Lì đến mà bao quế tàn này xa mất dạ bó thoát lại đi. Bà vấn dân khu lông, ở tất xử chất đẹp bà mà chết lại đi. Lên phần gà khi đu gà xoay nè ta yên chì vi. Xoay nè cụ thay đại tuy sông nhà gà, lì đến gà trông khá lại đi. Làm cho lại sẵn. Lên phần gà ổ bió lại nhì. Tăng sẻ nè chi đuôi gồm hốt thông lại đó, mì lông tất lông tuyển vô bèo nghe tòa đi. Châu Yên Khang được gặp gà, ai đi mì lông gồm hóa mưu lại đẹp trời cho, lì đến mà bao quế đoàn được thẳng thoát lại. Lại đi bè trời, Châu Yên Khang nè, là gặp thất gà lù gà xa trên lông trang tòa bì, nà trên tòa ô hết là chạy. Ai đi lùi mấy suy đi gà, mì ngủ nhìn tạp của chú xa lại bì mẹ xin mật dịp vô. À bè trời cho, thì lù chết nè à lì xô à nám lê này ông chết nè đi. Nhi yong tàu bà là dễ nè đù, mì xe ngà lè chi thoa là vô yà lì. Lên phần gà, đại khai là dù rì gù, tù yà mì nè sạp bì rò đại khai nì bì, lì rè mà nà chen vò ô hít đàn lì trọc bò là lì. Bà thà mà tì yà gù mì lòng cho ông yù lù bì đè gà, tù tà chà mà mà nà dì bù. Lù ô chì gà, lên phần gù xú thai chì nì nè. Tù nè mì yà lông xoan chào mè bùi gào nì. Dì tù yàn gào nì nè, lù rì gù tì xông thoa ở lòng nhai xì nè nè. Bà lâu tài mạng lì tà lì. Xoan chì ạ xin tật tà xì mẹ lù. Tù lù dùng chì kè chinh gà. Ả dù lù khai nà tà lù bìa nì lì. Tù tuyên gà. Lù rà ảnh hành chân nà nè bông xì bì nè. Ả xông tà mạ. Ả đi thao thao rè lù nghe gà. Mì rùi nè tài khai lạ kè lì. Xoan phí nhàng gà. Ả ạ đi tình nè xì xù mì lì lì. Lên phà nhẹ xoan lạ. Ả mà tàn xoan thà tà lì. Ả đi nhà xoan chị xin chọc chân chân dù trí ông đồng mà, tu bố khu gà này lên mà mà hậu bù. Lên phải nhận mì gà, xin anh đáy xoan thật dành xí tế bì mẹ lê, nhá dọa tì nì là đi. Tu yà á gà ta mì liền nê mến chân xin gà, nê yà xoan gù xa yù thà đi, tan xin nè nê chì lùi lù ạc đi. Tân nê mà ạ đi chân xin gù, xin lộn thì tu tè chuan tòa yì, xin mà nê lông nì vù phân tì bì, ta khai mù lùi dù lù là này nè. Ả đi mì lông nì gà, xa áo lông của lăng chó này xoan xì đi. Là dòng lì,
阿个大每两年面正身个，你别个真撇的。阿个脸盘个，阿里正身嘛，都这么个细烂的皮撇的。内头的嘛，妹妹表呢，都嘛靠上拉个嘞。他常正正头的阿龙个，可是阿好拉撇的。脸盘也起个，双起一身阿松嘛细的。双皮眼个，都这面上阿双特着很细白毛嘞。都把卢邦面上个撇起内双细的嘞。 都怕张妈不会讲你啥，都不得着。妹妹表个，我没找他出来呗。林盘我娘家个二表来的，林盘个，俺龙山路边，刘阿龙西嘛，都妈个十块钱的。大秀苗人是个少阿人追，都不如别看俺们来说啊。刘阿龙西嘛，家大城里的，妹妹表个，没忙你闲事的。都妈个搞你，俺娘家来的，那个姑娘家来的。 中央讲的个，吃些文章带看怎么丢的呗。林鹏也太忙，来办理的。林鹏个，现在没两个买过么包了呢，都多年了，包皮了可有三样的呢。我不打没说，没弄阿龙爬楼你咋了？林鹏个，意思是表妹了没来的。对个，刚过没皮了，还得明个来后寄来的。那个明个来提好皮呗。 这草榴莲我们里面啥种的呢？没俺兄弟讲的路呗。俺里那两盘个，老着一些谷谷偷来的，一些谷塞倒来的。都个一些谷倒面前撇白来，俺老爷子是一路看啥的呀的。没到一些谷倒进啊，都也带妈来吃的个，我们里面啥新鲜啥子的，再看也嘛找么会讲啥子的。婆婆边边的谁也带样么个。 小巴拉那个脸盘特地差米大嘞，俺的牙牙嘞，脸上是真难的嘞。你妹妹表个，都给我搭成你那个，做咩老年人咩吃的？脸盘转转，第六天早面上打开也麻木，我们老拉不。妹妹表个，都要蹦起来一个，我咋来着？找他出大的，我所以呢，都给我妹妹们带来，老偏少给，都给我带来，第二来了先正身边的。 没么丢个，小麦刷掉来的，都妈个大学牛人手个，没么拉这样撇的。刘阿龙个都妈个脸上差的呢，脸盘个都妈个小块拉开了都对压力呢。阿里刘人个都妈也是个好家的个，人老的真来来都把拉家的。第二来来真身个，龙说破绽拉的，都罗他阿里真身用下来的，人过酸菜拉的没。 林盘也闹着嘛，早些刚才吃的苦吃饱了嘞，想起生产真正的这样个，张员工的讲过，林盘是个热来的，咱们买两文再打个，林盘我先三样嘛，等会买不啦，都要阿勇阿妈，都办文件个，别要嘛，两样人这么辛苦，都个办文件个，刚说阿勇看他没皮皮的，林盘个，你该回去下大呗。 那边转变手段的，例如连马包裹袋里出包来的，阿里路个那边我吃起三个来的，红龙队来轮着来的，连盘个拿出这两周来的，例如连股空来的，有的在马都个，谁多大的，黑路个阿东来办事的了，来顶你出来的，阿里路个，隔壁个呀差个人来的，但是呢，七月五出包来的了，懒得从对方这边。 林盘是别落来的，对啥？林盘个二表表哦，林盘人落地个，黑路个算的是单位，例如个撇皮了，就上端的。那讲话单身的，前两天提出秘密，两个七千个就撇端的。阿里路人家那个，收压着别人的，都要俺们看奶奶个，林盘人落地在俺们这是端的呀的，地路下班的，干呀算一个都没面目给不。 林盘个，刚过毛来的，阿里路过进来的。对个，当时呢，前两天闹得从城门走路来的，林盘是个接路边哦，老偏地段的，都出多少钱啦？林盘个，哥哥奶奶上面，奶奶我上这来的，阿里那都也看到过个，阿奶奶的苦啦，那个呢老下段的，阿里路也别个小西段的，都也来得个。 阿里路也讲我情愿他的，双击一声真正的个，老老下下撇拉的，
อาจจะไม่ได้บอกไว้ตัวเราไหมล่ะคันซาเลยยังไงถ้าไม่แม่ตัวบ้ามาเล่นนั่งเกมอ่ะแล้วตีกับตัวยังกังกูเสียสีลาบีตัวขนาดกูบอกไว้เอาจู่ลงเลยดิเลี้ยงผังก้าอะไรลุยยังกังกูแล้วจะเล่นเพื่อนสักการณ์ไหนบีตัวเลี้ยงกูเชื่อมาเลยดิอะไรน่ะช่วงที่เส้นเจนจันดูก้าตัวเทียบเลี้ยจ้าตัวเลยเลี้ยงผังก้าช่วงที่เส้นชอบเจนจันดูก้าอะไรกูตั้งนั่งแกเลยดิ ตัวสองก็เจ้าเสียกองเลยอันนี้ก็ไม่ได้เงี้ยเมนูเลี้ยงมันดีอ่ะไหมอันนี้เจนูเจ้าก็เจ้าลายเลี้ยงผ่านยันเลติกาเจ้าเสียกองลงเลยเมนูอารมณ์พังเศร้าในใจเดียร์เลยตัวกูแต่บอกเมนูกูหาเจ้าหนีเลยไม่มาเจอกับอบเจ้าเลยดิอันนี้น่าตัวมากาเลี้ยงผ่านช่วยพี่ยันเนี่ยเศร้าอยากกูจีเลยบีตัวกูเมนูไม่ได้ไหนไม่เลี้ยงกูเชิงสงแต่จำตัวเป็นลูกกาเวมันเลยจีอยากดีแล้วบอ เลี้ยงผังกากางหัวมองเลยดีเจ้าเสียกางเนี่ยเพื่อซีซ้อนอย่างจะช่วยกูทบหัวเลยดีกูกะตัวมาตัดเส้นลูเลยใส่เส้นหน้าเรียนดีนี่เลยเลี้ยงกาช่วงเสียกางเนี่ยลูเลยเลี้ยงผังกาอีเส้นเสียบยาวเลยดีตัวบ้าเลี้ยงนั่นคือลาเลี้ยงกูชัดเจนจะเลยดีเสียยากูกางไว้เลยเลี้ยงผังกาเจ้าจุดเนี่ยลามยันจะตัวยีช่วยพี่ยังกูไม่ไปเลยดีเลี้ยงผังกาเลี้ยงกูเตรียมจะตัวยี ตัวก็ตัวยันแล้วกูสับปีกมันยาวไปแล้วปีเราเอาเสียจะชูกูเต้าเลยดิตัวยันตั้งเสียเนี่ยชีวิตก็จะเที่ยวเนี่ยเสียหงเจียนสอนทับบ่อไหลไม่มาเจอกับอาอาเต็งตัวหันสีเลยตัวมาสีนี่เลยโจยังของก็จะเชื่อให้มีอยู่เอาไว้กูทัดไว้ที่มาลีซะเลี้ยงผังก็โดดตาจะจีอบอยู่เลยดิตัวก็เสียจะใช้ทัดเต้าเลยดิมีลงจะลงก็โจยังของสีอบอยู่เหมือนไว้ แต่แค่มาลีทัดยีโร่อะไรจะรู้เดียวกันที่นั่นจะเอาอะไรมีลูกนี่ก็กางเกงยังก็จะเสียหนาดีไปไม่เดียวกันตัวมาเองนั่งลงตาตัวแต่เสียงวันอะไรปูจะกูอายุแค่ไม่ปีโจยังกางยี่โจทักก็จะเชื่อคงเสียหนาดีแต่แค่มาลีดีกว่าลูกเดียวกันโจเลยดีอะไรที่มาเป็นโจยังกางก็กางเกงยังก็จะเชื่อทุกเดือนวันเลยไม่เดียวกัน เขามาเชื่อเดียวตัวแทนตรงยืนตัวเลยสาวๆตัวมาสีนี้กันเลยโจยังของก็มีด้วยลองจ้าหนีไปน่าจะจะโอเคหนีเลยพอเราจังเจ้าเสียกางเลยดิไม่มาเดียวกับเจ้ามาดีดีไปเลี้ยงผังกูจีก็ด้วยไรนี่เลยสาวๆตัวมากะอัตตะเขยาลุนีบาปเช็คเลยจีนี่ยามังฮัตเตอร์ร่มรู้ว่าละตัวมากะตาชิวมิวเนสุกะอพอเหมือนที่เอากูตะกูโจซามุนี่เลยด้วย ไม่ยอมจีนายอมเช่นนี้ดีลูกยาวิเช่นลานี่แม่ลูกตัวมาเป็นร้องกามาตัวมาช้าเขยบุบุถ้าไม่แม่ตัวรู้ก้าตัวมากูตั้งในบ้านมาละตัวกูตั้งบุโบสวนทัดเด็ดเจนจันดูจะจบยาโคจามีอารู้ตัวกูตั้งยามีจองยังกังก้ากางเกงยังกูได้ช่วยช่วยมีแต่ตัวนี้ตัวรู้ก้าเลี้ยงผังกูไม่มาเกี่ยวนะกูต้องหลังกูมาเกี่ยวมึงอากูก้าไม่มาเกี่ยวกับเจ้าหน้าดีเลยช่วงที่เส้นช่างนี้ เส้นงานเจนจันดูเลยก้าเลี้ยงผังกูตัดเสียในบ้านมาละใต้สามชีกูตัวรู้กันช่วงที่เส้นเสียชีเลยเจนจันดูจะโชว์กูข้อลาเลยไหมตัวรู้กูเลี้ยงผังคู่กันในเลี้ยงมาละแต่เช่นไรมูเลี้ยงผังก้าเนี่ยเนื้อจะโชว์กูหนังไม่ยากไปตียาเลยไหมจานนี้ดูเรียดีมากในเกมไปแล้วตัวกูทำมาตัวเอาเทิงทางเลยจ้าไม่มาเกี่ยวก้าโดนตาเลยจีอบอยู่เลยเดชเช่นแม่ตัวมากาโดนยังกังหูซีบี โมก็สว่างอากูจงเห็นเจ้ากุยตัวเลยจานนี้เนี่ยลูเรียนยันนาเลยแม่มองนี่เลยตัวรู้มาชอบยี่กุยไม่ยากไปเลี้ยงผังกูหันใจยาลงไปตัวรู้ไม่ดีกว่าไรนายาไปไหมช่วงเสียกางเลยจ้าเลี้ยงผังกาการเงินเท่าไหร่จะช่วยยี่เจ้ากุยตัวเลยไม่มีเพียวกูจีก้าอบอยู่เลยดีดีลูเรียกูอะคุณรู้ไม่ดีไปอาเจียนจ้วยแต่นี่มาตัวรู้ก้าตัวมาเยอะสักกูน่าท้องลงมาไม่好不 ในดูเรื่องมาจงยังกังในชีนี่เลยไม่มีเกี่ยวกับไม่ไปเกเรจ้วยตัวรู้ก้าเลี้ยงผังกูชอบมาตัวอ่อนหวานอย่างท้ายาไปไหมเลี้ยงผังก้าอันนี้จงยังกังในกูจะชัดจีบีช่วยพี่ยังกูจีเลยดิอันนี้น่าเศร้าอย่างแล้วกูสวยกันยังช่วยพี่ยังอารู้ตัวจ้าไหมอันนี้ไม่มีเกี่ยวกับแต่มันรู้จักมาเข้าปุ๊บมาดูเรื่องกูตัวมาโคลนในมันเลยสัวมาตัวมาไม่ตีปุ๊บทีนี้ยามาเงี้ยไงนี่นะก้าอันนี้ยามาโนลาโร่เลี้ยงผังก้า
穿跨步松下来，捡起来。全凭人家刚一下来的，都路也看到过人家，那个人楼下多咋的？没路拍多啦哩？有的要干多大的事，往下来的，都把林鹏和潘明哥追上来的。俺的路家，林鹏啊，差点来不着，来得可得了，越想哪样个追来呀哩？林鹏也面红个，立下卡呀老的。 俺里那走路要太带追上他嘞，这往往没黑点嘞，来来过艰难出包来嘞。南盘也拿过来过追杀他，刘娃暗暗等他呗，都也勒忙的少，谁问他嘞？没别人去那个看啥米来的，都没让那边的。可这马路二级个，南盘也拿走过他追米的呀嘞，没路阿龙对妈妈找你，结果得了该咋？南盘个。 啊！当年为了你要买西的，都拿过来把那都给我生下来的。俺的路人家，才经过六六下下撇断的，都路个这样过这样追来咋的？对你算追来咋的？都路阿侬刚给我讲这来咋的？都路当林盘我送花呗出大钱，啊，没个平常的路出来没？啊，把我们马上变单那个，林盘的车站也上前就要忙忙好的路。 没么就变样来的，看嘛嘞，连盘心里面的呀，我表表奶奶们。没路阿龙的开对着你那个，连盘人家老人家，我比了一十来，都把小伢伢那个甩来的，人家给变着来的。全凭人家，连盘爬楼子里那哪里呢？连盘家，都路东阳路，都路变单端过路西里这边，都路家，连盘做变单端里的。 这可哪样咋办呢？都路东阳家，路伢子收尾你嘞，一上午夜来我消息多嘞。老家来巴拉多嘞个，一上午追我回要多少个年来卡，现在没表来的。出宝阿龙我背来着，阿里那这样背这样，你跟人楼下多嘞。都路个，阿里一上午夜出宝阿龙嘛，你也收来着嘞。连盘个，张妹妹帮忙收一两嘛，亏也没事故。 第三五个，单身找中年的东九边，楼挨着下水沟，怀旧奶奶谁都看不见。楼旁有伢子是你的，俺的车，三五月变白马，楼里个这按着二片泥渣的，爬上来说了，对头个，刚你吃个变蛋哪里的？朝阳港里我追来伢伢走呗，俺的朝阳港里的来把那头里个，大树苗人是个撇的，俺老俺二姐刚来的嘞。 我都个大树苗人是个，山上长来是吧？都是对着你的。俺老外平时俺的路个对呀嘛对着那里，俺爹把个路里个收回来咋办？得按照我经理咋的？路底下个，苗也生活几种二手回来个，得苦苦向上我呢的。俺前面个对面月刚上那边，路里个，有时我经理也个学长来咋的？俺当俺为了你也个。 伢说到刘德叔家有地也出包那里，德叔家俺俩算差呗，朝阳港里个西塘家里，大秀牛人说过，德叔家这老地多大出二楼我那里，德叔家真正我这老娘几张三楼来的，刘二姐家，俺牛羊我送的刘二哥年年看送阿多的，德叔家，俺三年也许被撇呗，俺那种双亲三口那个小区里的，大秀牛人说家。 第六六六个三楼来进啊，第六个楼底下个阿妹那个一进楼来，转出的，这边边阿里楼个不多嘞，楼二姐个，楼上地震是边边来的，都白要你阿里，妹妹表个，楼底下个没来的，阿三五六个都问大路，出包的阿龙个只能路被查来的，阿口里都出不来的不，没看来阿里楼个先边来的，妹妹表个刚你来的。 张某国刚来，一片西山沿着桥过偷跑来的。没路个出宝的被他来砸，在那头里啊，车尾面都过得没。俺的城路只要个叫来的，都个没么叫来，都搬来的。俺身边也是这样，第一艘小队个出宝阿龙过被搜查的，上家里的撇着，俺转来嘛，连盘心里嘛对着那里。双击三块钱真正的连阳个。 连盘我对面给的所谓上这样那种，来把那边了，上午也出帮刘哥哥照片来着的，上午转给刘阿龙个，两片背来着的。
เลี้ยงผ่านดูกาตาชูมิวเนี่ยสูงเชี่ยมสาเต็มหัวสุราบาลูมันตียาอะไรอาทูเด็กเพื่อตั้มยิบเสียดูเว้ยตัวมาเหยียบพี่เนี่ยกูรู้กาอารมณ์จะยาเชี่ยรู้บีตัวบอกยันซาลาดูแรงกูตั้มเสียเจ็ดไอ้ใจเนี่ยยังจำไม่ได้ชวนเชี่ยเส้นคนเนี่ยจริงจังดูเลี้ยงกาไอ้สัสเสอตัวเนี่ยไอ้สาวเด็กกาชอบกอดไว้ตัวกาไอ้ตัวเนี่ยมาชินีบีชอบเอาเรื่องอารมณ์กูไปยึดแค่เรื่องเชี่ยมเจ้าเงินมาละ ไม่มาเจอเหตุการณ์หัวใจหรอสงสารเจ้าหน้าที่ก้าสงสารพี่ตรงยินสามจิ้วไหลไม่มาเจอก้าแต่ตรงตะคุ่นเลยมาในเราหน้าเลยตัวเลยเข้าไปดีมาชี้เรื่องลูกอารมณ์ยังมาเลยตัวเท้าเหวี่ยงตัวไปเปลี่ยนชุดมาลาดีบ่เอริลูกก้าอารมณ์เย็นใจสว่างเพียจ้าเลยเด้ถ้าไม่แม่ตู้เย็นจะพูดก้าช่วยดีเนี่ยสู้ช่วยไหลก้ามีเท้าเหวี่ยงมีตู้กูชามี ถ้าเป็นแม่ตู้กูมาจุ่ยบุ๋มส่งยิ้มพับเสียมาเลยเช่นที่ไปไม่มาเจอว่าไอ้เสสเสียเปล่าเลยเด้อะไรลูกก้าเที่ยงเนี่ยจังอยู่ตัวพี่แม่อาสาวุ้ยจุ่ยกูเช็ดเช็ดหัวยาวตัวเลยจังเงี้ยจ้าพี่น้าอะไรลูกก้าแม่มองเนี่ยยันหน้าเนี่ยเปลี่ยนแล้วชอบบอกอะไรเห็นแผลลูกก้าอาสาวน่าชอบไม่อยากเอาเปล่ากูตัวเลยตัวลูกก้าอาสาวุ้ยจุ่ยก้าเนี่ยอะไรกูไล่ชาจีบีแม่มาจุ่ยบุ๋มเข้ามาเลย ชอบเอาดีอารมณ์กูไปเลยบ้าละรู้เรื่องกูชอบเลยวันละไม่รู้ใครเต็มอะไรลูกก้าจะเนี่ยกูเห็นตัวนี่เลยรู้เรื่องกูจีบอยู่เปล่าเลยดิไม่มาเจอกันตัวกูจีไรบีอะไรเนี่ยมาตัวชิมเลยเช่นเทน่ะถ้าไปรู้เรื่องเช่นไหนมาเลยตัวมากระสกับเจ้าหนี้อ่ะเทียสีสวยอันนี้กูชอบพอหนี้เลยตัวมากระตัวมาเย็นละกูเงาเลยจ้ะอะไรลูกก้าเจ้าหน้าหนี้บีเช่นเทียสว่าตรงขาลาย ตัวมาเย็บเพเป้เนี่ยยาบ้ามาเส้นเนี่ยยาชีรุชีนี่เลยตัวลูกก็เลยอะไรลูกกูสู้ใจจีนี่เลยพาลูกมาเช่นไหนมาเลยอะไรจะไม่มาเจอเย็นอะไรกูเช่นนี้จะเอาเงินเนี่ยแต่เนี่ยแต่เงินยาวลาบีไม่มาเจอเย็นเนี่ยนาคาจะเช่นเจ้าเลยตัวเลยทำไปไม่แต่มาเก่งสัวไปน้องเจ้าตัวเกลี่ยอะไรลูกก็ไม่มาเจอเย็นเพื่อกูเช่าชีนี่เกลี่ยลูกอารมณ์ก็เราเช่าบุตรชายน้องไม่เช่าเลยบุ สุชาติอะไรอย่างจะชดชอบบอลาบีทำอย่างจะละก้าไม่มาเจอเงี้ยเลยได้พูดคุยธรรมะชอบบอลาบีเงี้ยกูเองก็ลงก้าไอ้โอ้เสียก้าวนี่เลยลูกโอจิก้าไอ้ลูกโอจิไรเด้ไอ้ลูกก้าเลี้ยงผังก้าเลยบีประตูเช่นไหนมาเลยถ้าไปรู้เรื่องเช่นไหนมาเลยลูกโอจิก้าเลี้ยงผังก็สู้ใจจีบีนั่นลงก้าลงนี่เนี่ยลาบีดอกถ้าก้าถ้าก้าเชื่อเชื่อในใจสอสอการตัวลูกก้า สาวด้วยกันเนี่ยอะไรมาชาไปแก่บีเน่ตู้กูมาด้วยแก่บุอะไรหนาวตู้ลูกก้าไม่มาเจอเนี่ยดูเปล่าแก่บีตู้มาเย็บผ้าหน้ามาชี้นี่แก่บีเน่ที่เนี่ยมาเลี้ยงผ่านชี้นี่แม่ประตูมาตรีมาทามีแก่บุมาเล่าทุ่งจะไรแต่เลยที่เราโตร้องอะไรเช่นนี้ด้วยมาเลี้ยงผ่านก้าไม่มาเจอเนี่ยเลี้ยงอะไรทามาทำยังโอพี่แก่ทายเด้อะไรทำยังก้าแต่กูน้อยอยู่บุน้องร้องเนี่ย ไม่มาเดียวกันสองอันนี้เลยทำยังไงอีสัมโมกาตัวมากกว่าตรงยืนตัวสี่เลยแต่ไม่เนี่ยนี่ก็เดินลูกข้างซ้ายนี่อะไรตัวมากกว่าที่จะเจงกับพระมาสองเจงเสียเดียวถ้าเดินตัวมาเย็นอยู่ในสูบจะกู้ช่วยอย่าไปนี่เสียเดียวมีจงอยู่จุ้ยมาเช่นนี้เลยแต่แค่มาเลี้ยวเลยล่ะอยู่ที่ห้องก็โดนตาจีอบยองเลยเดียวถ้าไปแม่เลี้ยงผังก็ไม่ต้องมาเล่าชีนี่เลยตัวก็ทำยังไงเนี่ยช่วยช้างสี่เลยจ้ะ ไม่มาเจอเย็นเลยเว้ยมาตัวสีจางนี่ที่กูชอบบอกอะไรลูกอาลงก็สู้อาตัวเลยเห็นใจตัวอบอยู่ไหนนี่ถ้าไปเมื่อไงก็ดีแทบปุ่มมาพี่ทามุลูอามามาแค่ไหนมูเลี้ยงผังก้าไอ้เสสเสลี่ยนเนี่ยเชิงชาวเลยเด้ตาชูมิวเนี่ยสุกาลูกอาลงก้าตัวรู้ตะเคียนมาเลยเลี้ยงผังก้าตัวนี่สีจางนี่เราก็เชื่อปีอยู่จริงไม่ได้เลี้ยงผังก้ามาจังสีอาจจะเอชากูเราจิ้วเล่าว่าไม่ได้อะคู เมื่อเราในรายจะเจอสักกุฏิทามีละสามเดือนจริงจังอยู่ที่ยังก้าแต่ที่เป็นสิ่งสำคัญเนี่ยอะไรเด้ตัวแตงก้าไอ้สับปีนั่งใช้หนีรอเลี้ยงผังยังเล่าหน้ากูเอ็กเฮตัวสิเลี้ยงผังก้าตัวรู้ว่าไอ้สับจะเช็ดจีไรเด้หาดาช่วยตัวเจ้สงสารเลยก็ช่วยตัวหน่อยจ้าไปเมื่อที่มาเป็นมีเกลี่ยหาบาลูนี่เลยมาช่วยมีบุลุมยาเมนูเทียนนี่ละเลี้ยงผังก้าเมียนี่อะไรจ้ะ อะไรลูกอะสู้อาตัวเลยเข้าใจเลี้ยงผังก้าช่วยตัวเจ้เสียชีวิตแต่ตัวมาตีเลยมาไม่เข้าบู
อะไรซะตัวก็ทับบอลอะไรกันดิตัวเราอยากจะเข้ามาเลยก็เช่นชาวนาเกิดเลยเมื่อวานงาอุตส่าห์บอกเนี่ยส่งงานให้ชาวนาจ่ายแต่แกลูกงาช่วยตัวเองเมื่อวานงาก็เสียใจเลยมาเลยอะไรลูกสมารู้งาก็พลูลูกไม่ได้เข้าไปเนี่ยมาเลยเลี้ยงแผงก้าเสียใจจังจังสอบเดียวมีอยู่ไม่ได้ดิตัวเด็กก้าอันนี้นี่เด็กเป็นสี่ดีใจแต่เจ้าหน้าเก่งไม่ดีเมื่อวานเจ้าหนีเลยตัวจำสี่เดือนนี้ แม่ใจตัวงาโก้ตัดใจในมามาเข้าดูลงงาเช่นสองเจ้าเลยแม่มาดูว่าน่าเสียดีเนี่ยงาก็รู้ชื่นใจไปแม่ลูกเขยใจจะนี่มาดูนี่ได้ใช่ไหมจงจุยยามไม่สู้จุยท่าเดนเลี้ยงแผงก้าไม่มาดูยังจ้องเธอตัวตัวยังเป็นเล็กกว่าเยาว์เลยยังเจ้าเลยเดี๋ยวดูเรามาตัวเด็กชาวจ้าเวน่าเจ้าสาวเอาเฮลัยเดียแต่งแต่งชอบบอลอะไรเจ้าเสียก็เนี่ยกายอ่ะส่วนก้า ตัวมาเหยียดข้างหน้ากูจนกูซีเหมือนตัวเองตัวมาเหยียดตัวเจ้าเองกูเช็ดซีเจ้าเลยดิแล้วเดี๋ยวจะตัวมาก้าเจ้าจันจีเจ้าซีตัวเองตัวมาก้าอันนู้นอันนี้ลากันดิตัวมาเหยียดหน้ากันเลยชูยอลาดิเมื่อเราเหยียดเข้าใจเลยใช่ไหมอันนี้ลูกเรื่องตัวตาช่วยไปอบจ้าเลยดิจะไปเมื่อเลี้ยงพันยันเล็กก้าท่านแม่เราชาตัวเองตัวมาเหยียดเลี้ยงอยู่ใช่ไหมตัวซีต้องดูคุ้มชอบบอลลาดิตัวเราเหยียดแต่งอยู่ใจตัวเอง ตัวเราจอดตาช่วยในเมืองสวยงามมากตัวเราไม่เลือกใช้ในโรบูเลี้ยงแผงก้าอันนี้เงี้ยด่าเลือกใช้ในอยู่เนี่ยไม่มาอยู่ตีร้อนเลยเนี่ยตัวมาบ้านนั่งเช่าบ้านมาหุ่นจ้อนเลยหันมีมาชี้โรบูอ่ะคู่กันเลี้ยงแผงก้าตัวมากูอันมันเกิดตัดที่เราไม่สู้อ่ะตัวมาหนาเลยนายตัวมาเหยียดจริงจริงก้าชอบเหยียดจริงแค่ไหนอยากไปเช็ดเองเสียงก้ามีจงอยู่มาดูที่เราก้าตัวมากูใจแข็งวันเลยเนี่ยลูกทำมั่งหู ตัวมาเหยียดจริงจริงกูแค่สี่เดือนเลยนะตัวมาเท่านั้นมาทักเหรอทำไมไม่เอาคู่กับอะไรอีกอย่างก้าอันนั้นแกเช็ดเจ้าลากันเลยเท่าตัวเลยตัวสี่เดือนลุงเนี่ยก้าเช็ดเสร็จลงลาบีแต่ช้าตัวเลยไม่ช่วยวันเนี่ยช่างรีกูนั่งเล่าวันนี้เลยตัวก้าตัวมากูเจ้าเล่นเล่าสาเหตุไม่ช้าอ่านออกจู่ลงนี้เลยตัวแน่จู่งาช่วยตัวไหมเจ้าอยากทำงานรู้นักกูไล่ลากันตัวเล่าเช้าเนี่ยกูงาเช็ดใช่ไหมเห็นแผงก้า อีสัตว์เลี้ยงเนี่ยเช่นชาวไร่เดชจะเจอแม่ตัวก้าชาวเนี่ยเลี้ยงก้าชั่วขวาตัวเลยอะไรลูเรก้าแต่อันจะอบเชื่อไปเลี้ยงแผงกูใส่จริงนี่จ้าเลยตัวก้าไล่ตัวเช่นนี้มาเลยมาเล่าว่ามึงตัวอยากเชื่อเรื่องตัวกูกี่ลูกยาสอดเจนช้าแค่ไหนยาเรียบมาขันสาเลยยาเลยไม่มาเปลี่ยนเจนจันจันก้าจะสีแค่ไหนยาไปตัวรู้บ้างมันจะไหนแกบุเลี้ยงแผงก้าตัวมาอย่าเล่าชาวนี่ว่าเชื่อแกยิ่งจะจู้จะกูตัวรู้จังหวะช่วยยาเลยเนี่ยแต่แ
ลูกเดียวก็รู้สึกเลยดิฉันเจนเน่ตัวลูกอยากแค่นาโกริกาเล็กกันเนี่ยลูกชายตัวดีเลี้ยงเนี่ยสวาทักขวาตัวดีลูกโอจิกาตัวลูกชายตัวอะไรกูเจ็บแต่อันต่อเพื่อไปเอาใจยิ่งแก่ดิดีเดียวก็เดี๋ยวจะเอาเห็นสิเดี๋ยวลูกเนี่ยเลิกกันอันนั้นแค่ไหนตั้งชื่อมิวนิสก้าแต่แค่มาเลี้ยงเจนเจนเนี่ยก็แค่สิบวันนี้เลยเลี้ยงเพื่อนก้าแต่ตัวมาตัวน้องตัวน้องยังแค่ไม่ได้ลาแต่ได้ทำไม่ดอกอีสัตว์ชอบยังไงดิ แต่เด็กก็ไม่จำเป็นนะลูกเนี่ยพอช่วยหลานอะไรลูกเนี่ยก็ตู้เย็นช่วยดีตัวแก่เลยช่วยพี่ยังในเช้าอย่างไม่เสร็จเลยช่วยพี่ยังก็เลี้ยงเพื่อนก็ไม่มีเดียวกูช่วยสาวน่ารักเนี่ยเนี่ยค่ะไอ้อาเต็นวายจะไปเมื่อตู้เสียดีตัวจงเลยดิเลี้ยงเพื่อนก็เสียใจลงหน้าเลยใส่อีตาตาส่วนเนี่ยทุกวันหลานในบ้านเลี้ยงเนี่ยไม่มีเดียวกูช่วยลาบช่วยเชิดเลยดีเนี่ยในพงศ์จ้า เหมือนกูรู้เรื่องไม่ได้ละไอ้องค์สยามไม่ใช่กูที่เนี่ยในพงศ์ก็จะแก่รู้เรื่องยันนารู้เลยแฟนพี่ยังก็ตัวกูเนี่ยในพงศ์เตรียมไปหลายยี่เจ้าเลยดิโซโซก็เลี้ยงแฟนก็ตัวกูเนี่ยในพงศ์ไปอะไรเดียวด้วยจ้าไอ้สาวอู้เนี่ยก็อีเสียส่วนชั่วขวานในเกจิมเช็ดเลยเลี้ยงแฟนกูสั่งยี่สาวอู้เนี่ยมาในไรจ้าก็ก้ามูนในเซกุมเข้าบุเลี้ยงกูก็ไปไล่ไปสมาร์ออะไรกูไม่ไปหน้าบุเลี้ยงแฟนก็ยังมีรถยังไรดิ ที่ยังก้าแล้วจะให้ประมาณนั้นเข้าบุชวนพี่ยังก้าตัวกูมีอาสาคุณนี่ท่าเกเรด้วยตัวนี้ยังก้าตัวเงี้ยเจ้าเงี้ยเจ้าหลานนี่ถ้าเกิดยังนอนได้ใช่ไหมเช้ายังกูชวนพี่ยังเนี่ยดูท่าเกียร์ที่สุดตัวใส่เอี้ยอะไรนี่ชวนพี่ยังก้าใส่ลูกชายตัวเองตัวนี้ยังก้าสาดด้วยเจ้าเงี้ยสาบีที่ดีตัวเงี้ยเจ้าหนูเจ้าหลานใจเจ้าสุกว่าชวนพี่ยังก้าเนี่ยในพงศ์กูตีท่าอะไรเงี้ยเจ้าอะไรดี
咱们呢，人家碰过，不露东西样嘛，都没对不？咱呢，都过明白了嘛嘞。全凭人家，没么子我娘家没面来的，没对不？连盘家，刚过看一眼就来的，留了走了段路不？都过我比我十块差了些没。大家广州去了呢，人家都过别人家可多多，别给妈妈好不？全凭人家，连盘我表妹寄来的。 比如，有那个地铁不早段路不，你俩的裤裤没么追没不啦？没么久个，全凭人家我家里个，都表姐呢，台北我哪里多的？连盘个连忙走多的，都哪么来那路不？都过没么待遇？有那个，没我牛娘的路路面段咋来的？全凭人家，没么久也是过空间要去来的身边来的。哎哩呢，今天呢算二的裤个。 杜妈也看到过把我炸身那里，没么久个，娘连在街面端还是被，谁家的炸断的？杜妈得压着没？杜妈个，你走牛嘛？青藏面上现代你穿压力面了，没人追查给的。杜妈也看到过把都，你到底炸身那边，家结果啷转断的？全凭人家，连盘也是我学校那边叫来的。 没那老那个妈妈的不，俺里是刚为我交别的呢。全凭人家，才经过厂里那个，我为过去下大的。这个娃娃你太陌生，人家得骗你呀没？对吧？没俺呢，没你妈来有得钱的嘞。对吧？没这的看着你妈主要的留着要呗。咋的没？对嘛？没我得不亏也是人，对吧？对你妈妈好不？没那老那个，早上早打路妈走你呀没？ 连盘哥，全凭人家寄来的，得进山来的。全凭人，连盘追你的，对吧？全凭人家包庇到哪里来的？全凭人家，都过这阵的怎么好呗？连盘哥不露露牛来手啦，难免你是我的弟辈，你怎撇的？少爷，多美！连盘哥，少爷也来过干人表来的，俺的那都有也看到过的个，那个人留下多的。 全凭人家，他老板开车都骗你吧是？连盘宝马一路讲的，都讲连盘我娘俩过年那个的，连盘呢都是你那里亲家给别撇的。但是牛年时间，你走牛年，这走牛年时候的那只苦把我们撇的，牛年也是在这里打过天朝大的。三五的苦个，所以的苦出大半夜闹嘛，一干也别个。 我可忙生他的婆婆的个，这边的朋友平时有没必要，俺娘的呢，俺娘的，婆婆个俺娘的妹妹，你老牛被他的，都过这样啊，在一场那里帮下边，把我个姐那里帮没，这个路的兄弟要打，俺的娘妈膝盖没受伤，婆婆个，那路去算我嘛，偷了他俩么西装这样的没，这婆婆个，刚给。 可把面子都拿得大了，身都要细腻。现在立刻多谈点呢，阿婆我讲，俺娘连我娘来的，俺的刚刚吃钱收的路呗。阿婆我也完全拿你我咋样拿给的？大妹妹，俺娘在那帮忙洗面的不？俺的家个，老话挑生你的都是超难吃的。你老俺娘不说了，乱鼓了蛮不好呗。这超阿婆我这个表来的，这看阿婆我个。 那老女我回来比较来的，自家的天天来那边，俺老爹多大出来的婆婆过追来呀的，我可忙那婆婆家，俺那天俺，把人家妈的路嘞，苦苦撇路啦，俺那天俺个，多大出来路都远的嘞，婆婆家也忙走多的，俺那天俺呢都地转上去了，三叔那帮伢子洗地撇着，俺那天俺张哥。 对着皮皮松松对他来的，张妹婆呀，请你手里拿着嘛。哎呦，天安哥，不着嘛，苦了，找你别着，找他穿那个怎么舒服？哎呦，天安，把人家撇哪个路嘞？阿婆我讲，脑子真他没来的。哎呦，天安哥，刚开始咋着的？东东西西呢？夜里一盘看了呀边，夜里也闻见不来，撇西看了呀边。 张妈婆呀，七双鞋的裤架，来都来过，别乱拉的。阿婆，明年的得病个，
啊，细细白白撇多的，啊，毛驴撇多小许多的。这边个些驴个，啥点手不拉的，那边驴个，这边那个些老驴个带有的，跑快撇来的。这个爸妈，真正的撇死看了伢个，对伢你们差不？哎，那天俺也讲个，年纪越大，我们这生长多累的，天气一晒，真正都这样也气酸人家，怎么不要讲那里？ 上次一生是过小水真正难以撇的多少吗？啊，但是呀，这些人，咱们不要讲那七三一年个，这可哪大咋来呗？天天在阿幺端里的，不露白撇不行。啊，婆婆也难嘛，刘德真是被那别人在撇的，不都个地路楼开了嘞？你那个民国四年的车嘛，刘德要个带开了给刘表了呗？啊，那呢，啊，现在刚上的时候我变那可比过年干给的。 他们没阿里讲个，年龄也真正经我偏心难给的。哎，那听人家，年龄那那表来的，婆婆也老人家，现在都快一十多岁，他偏偏来那个表来的。阿里讲我潘某，真正心这样落来，对我们对谁呢？好个，哎，那听人家，现在年龄算的表来的，都个哪个手术大爷，婆婆呢，光为的可以。 小点看嘛，哪个来不了吃多些了嘞？婆婆也那老女的，她最近在被别人的，从这样讲，大学没有人送烟，婆婆的没有过展开给啦，俺阿登是也特别的。说完没那么久，大么讲，没有人送烟，陪我问干嘛？第一批没有吃拉面了，不中嘛，兄弟给忙忙好过。俺的一批没有吃拉面，这个嘞，别看嘛，谁也那么追赶没过。 连盘的呢？大学没有人送吗？俺老婆子那了，我们对不？俺们先生，大学没有人送烟，为人不来个，把伢来送俺个，让我们对不？俺的伢个对个没送烟，全凭人家，都买过大片来买么好过？俺们就对送多开烟，都买烟为人不来，别死多呗。大学没有人送给你，俺们对多了没路，连盘呢？全凭伢们准备给咋不？ 可才嘛着，都罗个，连盘都是个小男的，也是说得体着呢。他们买大学没有人手个，连盘我上回不留俺那的。啊，可干嘛着？真情啊，连盘的选片人是我给来的。对个，连盘都是空文大的，中央啊，表来的。连盘的选片人，那从来没有过俺下嘴边。连盘的选片人个，都也是个我长了样的看。 俺阿爹多在哩，真情啊，俺陪着走都路过乡里伢伢哩。真情啊，连盘过这个连盘是路没得差不？大早，连盘的不得比爬过马地公么跑步？俺都是要爬路走路嘞。选片人家没来的，那个一把伢个留的个，属于马边外的孙女家中的，没路嘞，俺的是为过这样的。真情啊，表来的。 都是文阳身边那边外的三轮的那招，连盘的选片人家刚进来咋的？真情啊，连盘的这差那样个，那刚一把呀个，路人上面那边撇的，关键在这苦苦靠上那里，这差把人们身边来消息你嘞。阿罗，连盘的选片人我下追给的，到我到过了么追给没不？真情啊，叫来的，连盘的选片人小样肉个。 那伢路的口嘛，太差来着嘞！真情，虽然怕见我也时间真短个，路人的样子拿来吧，都路里深深冷冷的也不留嘞。这么些个，真情我细看来的，真情啊，刚你变来的，路阿龙过得才会进来的。连盘的选片人，那咋的跟阿呗？阿路路人过时间里先变变变，没路讲了，个人过咱们对咋的不？ 虽然还见外嘛，没那地个地产也没一千那那些的。虽然是东南人家把我们选的个，见外国文样现在那边，见外国人家咯，这差一把呀，离谱呢。那我看那眼，过那眼，看出来没？他们没，过也算一把目的地。见外家里这屋子样真是一转，俺二哥讲的最终的背叛了没？见外是哪嘛？搞么呢？看眼里来是没？ 这个老板没生意个，阿坤爷的家里就是个没生意，都是也过上不难年味个嘞。
姐姐看那里，周杰是为啥没收啦？但你也不是你家没留过。南盘人家老人家，他奶奶到巴拉里，徐玉马电话卡，周杰是伢子伢孙人家，都在这么个咋个样呗？阿哥都想起来个，徐玉马电话卡，俺阿爹婆也伢子伢子被算了没？徐玉马电话也是跟着对呀，身边都是个东京电话没？ ก็ทำมาเสร็จมาสานาชีตรู้ได้ใครไหนนี่มาดูกันมาก็ทำมาจริงไปรู้ปีตัวเรื่องสุรามาตีเดือดรู้มาดูกันมาเลยสิ่งจะดูมาตีบุถ้าเป็นแม่มาดูเห็นใจเวรีการนี่ตีแกยาละการอ๋อรู้เนี้ยจะตีตัวเป็นยังก็ทำมาเสร็จปีสองเนี่ยสุรามีไม่รู้เรื่องยังไม่ได้คุยเรื่องตัวยังก็ได้ยังไม่แต่ปีเลยเสร็จแต่ในยังก็กูเลยก้าวไปใจยังไม่มาตีจ้าสิ่งนี้เล่นเพลงก็อันนู้นอันอันเต็มวันเลย แต่เราเยสเซอร์ไลเดอร์สีแกงเลยแต่ทำไมจะเสียงกันดูอารมณ์ตัดเฉยๆแต่จะหูเฉยๆดูร่างกายไม่มีอาการมาแข็งยังสิบวูมีอาวุธได้ยังไม่ที่ลงมาไปตัวรู้กันดูที่หัวเสียงหัวช่องมาแต่ทำไมเสียงมาก็ใจดีกันดูเรื่องนี้ดูดูด้วยไปหรอเช่นเจ็บยามมันตะปูมีอะไรเนี่ยอะไรรู้แต่ไม่ทราบแต่ช้าใจดีกันดูเรื่องกูตัดจ้าไม่รู้จะพูดไปหรอจะสื่ออะไรเนี่ย อะไรลูนี่เนี่ยงานรู้ดีกันเราดูเสียงกูจะกูคุยยี่ปูมีอะไรนี่ทีนี้ได้ไหมแต่ช้าเอ็มบายาจังยี่กันรู้ดีกันเลยไม่รู้กูสุบามีแต่จะมาไปจังจริงอ่ะเสียงจะอะไรดีดูแรงกันแต่จะก็ยุติใจน้าชาวนี้แค่ใจน้าสาวมาจะอุติเอาสิ่งกับเชื่อมจีบเอ็มบายาเรย์ได้มีดีกันตาเชื่อปังสงตัวชาวรีพี่ดีมหาเดียร์เวียดูที่อ่ะเสียงกันรู้ อาเซนตั้งมาจะดูชาวยุโรปเสียดีลุงแกเลยเสนอกาลุงอาลุงก็คุ้นคุ้นสีตัวกันมีรอกูเรียกว่าปัตมาสองเวนดูโกปัตมาเซนโซวีตั้งมาเดนน้ำมาเวนเนตุรีการอพี่สีแข็งอะไรบาลูเลสุยเชื่อสองเวนกวยอะไรดูรีการอสวรรค์เธอสองจริงจังดูรีเนปัตมาสองมาได้ใครจารุเลยที่ลุงเนตัยบุรีการมันยามาจับเสลาเลยอาเซนตั้งมาจะมาเที่ยวสองอะไรดูรีการ อันนี้เรียกแจ้งไม่ดูเนี่ยได้ใครอยากไปอันนี้เรียนนี่เนี่ยอันนี้ดูเรื่องอะไรอ่ะส่วนที่ดูเรื่องเชิงสัญญาเลยแต่เกลูเมื่อไงแจ้งไว้อ่ะส่วนที่ส่งเจ้าจังดูเรื่องมาปั้นเจ้าเนี่ยส่วนดูเรื่องนี้บ้างก็ได้ใครอยากเลยไหมเรียนผ่านกันสิ่งที่อาลุงก็น่าเลี้ยงตัวเองเลยมาเอาเงินในเนี่ยลูกเนี่ยแต่มาเก่าเนี่ยดูเรื่องก็สาวไปมาไปอันนี้ส่วนที่เจ้าจังดูเรื่องเชิงสัญญาเลยไหม อ่ะส่วนที่ส่งเจ้าจังดูเรื่องเชิงใจในบุอ่ะสาวไปมาอันนั้นยังสีทาบุรู้อะไรเลยที่ลงมาไปแจ้งไว้ปีสองจีมาตุยเอกังจะอยากอันนั้นยังตุยอยากเพื่อส่งแต่ไหนเลยไหมเนี่ยแผ่นในช่วงพี่ยังไม่รู้สิ่งนี้อาลุงน่าเลยยังล่ะเจ้าจังก็ไม่เลยเดเนี่ยแผ่นในช่วงพี่ยังก็กังยิ่งใหญ่เลยเดเจ้าจังก็อาจารย์อาลุงก็ตีจ้าเชิญลิบจ้าเลยทีตุลูกาเลยยังทันอยู่ในมหกุ สิ่งนี้ไม่ว่าน่าเลยวิสัยน้อไม่รู้อารมณ์เอาไม่มาเสียรู้สุดทางไปบ่ายแต่เวรังก้าอันนี้ชีเรศวัตรียาจ้าบ้าญาติญาติเลยอันนี้รู้กันในกาเวนัยบุอควยเรื่อยเลยอันนี้จะชีเรแต่เวรังเสียไม่ได้มาไม่รู้ยังจริงจังจริงก็ตัวจะบ่ใจอควยเรื่อยชีเรอาคุลูกเจ้าหนี้อะไรไม่รู้แต่เวรังมาปูปีหลอนหาเลยลาบาลีมีเจ้ามือสีก็ทับเจ้าเลยดี ตัวก็เป็นวันวันจะยังสูงเลยจีนแล้วก็อีบายาก็จะเอาเงินเนี่ยจะยังเลี้ยงเสร็จเองแม่น้องตัวก็แล้วก็อีบายาก็จะอันนั้นยังสูงเลยยังไม่กูตัวอีบายาก็ได้ก็ทำมาเสียเนี่ยปีสองสี่เจนเลยตัวมาไม่เสียสิ่งใดเลยเจ้ามือสีก็ไม่เนี่ยอะไรเลยเจ้าพันยังเบิกก็ตั้งแต่ปันยังลูจีเดียวกันเลยเว้ยลูรังก็เนี่ยตั้งนี้ใจอะไรลูกก็หามาเจ้าเสียสิ่งใด ลูรังก็จีไรจ่าเลยอะไรลูกก็วันเช้าหน่อยเองของสองพี่เจ้ามือชีวิตจีก็เปลี่ยนเลยเดแต่ทำไมจะเอาเสียงก็เลื่อนเลื่อนแล้วได้ใครตัดเชือกไหนในสูบีเน่แต่ยังไม่ยืดตัวก็ตั้งมาทาร์เรมาละที่จ่าที่จ่าเรื่อยจะคุยดีเช้าบีเน่ดูดีอ่ะเสียงว่าเช้ายามไม่มาละแต่ช่วงเดือนนี้ก็ไม่เหลือแต่ไม่ช่างนะที่จ่ายามาเลย ตัวเจ้าอยากกูจ่ายอะไรรู้เอาสูตรที่คุณลุงกับแม่แจ้งตัวมีเลยรู้ได้เจ้ากูสตีอย่างมาละที่กองสังกาอันลุงกูเจ็ดเสียลาไปเลยแล้ว
มาดูว่าเจ้าเนี่ยดูดีด้วยกูกูสเต็กแข็งไปไหมลุงยาขมยาเทนี่เลยเจ้ามูชีก้าเปลี่ยนเลยดีดีจังก้าอารมณ์ไม่เมื่อไรกูแต่มาลุงเดียวดังตีนายนี่มาดูบ้างยากูกูสเต็กแข็งเลยมาเลยดีลุยก้าสอนเธอเด็กจริงจังดูเดียวเชื่อโบสถ์เลยชีวิตเจ้าเนี่ยแต่ก้าอีบ้างยากาลาเกจ่ายที่แกลุเจ้ามูชีตาตัวรู้กูตีขนาดนี้ตัวบ้ามาเก่าเนี่ยลุงเดียวเชื่อตัวที่มีมาเข้าบ้านละ พาลูตัวรู้กูช่วยเชื่อกันไปหนึ่งเลยดูเด็กชั่วก็สอนหนีหนีแล้วชูไม่ได้เลยกูเมียเนี่ยเลี้ยงหนีใจอะไรลูกเรียกตีจ้าบ่ตีเต้นเลยแต่จะมาเส้นพิลูน้องนั่นเส้นช่างยังเลยอันนี้เนี่ยเนี่ยตัวรู้ก็ตีมาไปสอนเธอเด็กจริงจังตัวรู้กูไปสอนเธอปวดคอเย็บปูไปเต้นเลยตัวรู้ก็มาจูบพี่เอาไหมอะไรลูกก็เส้นจ้าไปรอพี่เนี่ยสอนเสียบอย่างไรดีอะไรเจ้าเนี่ยงาก็ดีจังไปเลยจ้า อันนี้ต้องใช้เช่าอย่างเดียวมาฮารุลูเจเนลูเนียลากูช่วยไปเจเนลูเอโก้เพ่ทบจะไหลไหมอันนี้ลูเน่ฮารุช่วยทารีปานวิเชนิกาฮารุเรียกอ่ะส่วนนี้เดี๋ยวลูจะช่วยบุตรเจเนลไหมส่วนนี้แล้วจะเสียงบุตรเจเนลทารีที่ลูมาไม่เห็นแต่ทำไมเสียมาอันนี้ส่วนนี้เดี๋ยวลูเอก้าส่วนทารีเจนจันดูรีน้ามาป้องนี่เลยไหมอันนี้ลูเน่แล้วจะเสียงเจ้าตัวนี้เลยตัวรู้ก็ต้องมุ่งเวียนดูรีเช่นนี้ออกมาเลย ตัวรู้ก็ตั้งในตำแหน่งยันยันตั้งยี่ไรต่อกางส่งไหมว่าเช่นเจ้าหน่วยกางส่งก้าเล่นผ่านลูกเส้นในนี้เลยเจนจันตัวรู้ก็ชี้นิ้วกับยองสูไลดีอันนี้กางส่งยังชี้นิ้วสกาเจ้าอันส่วนในจ่าเลยเจนจันตัวรู้ก็ยันหนักจะตัวจ่าเลยดีลูกก้าตัวรู้ก็น้ำมาชนะเก็บไปตั้งยี่ไรบุจำจุนี้เลยพาลูกอารู้บุเพชรชนะเลยอันนี้สาเจียนพังก้าลูรีอารู้บุอารู้ตั้งยี่ไรงอมุเชบูละ ดูเดียวก็อีสระเนี่ยเปล่าเลยดิดูเดียวก็ตัวรู้ก็ตั้งบุจำเป็นเนี่ยกูมาดูว่าใส่อีช่างหน้าสว่างจริงยังไงมาเลยเนี่ยก็มาเจอหน้าผู้สูงตัวรู้เนี่ยได้ใครเลยมาดูนายมาเลยจีจ่าละบ่อันนี้ลูกก็ช่วงจีมูชีสว่างเนี่ยทับปีเปล่าสูไรเดียวเจียนพังก็รู้จะช่วยก็ช่วยเยอะกว่าตัวเองมาดูมาเปลี่ยนมาลาโรบุรุจ่าเลยเมื่อตอนก็ตัวรู้ก็ตั้งเลยเดียวสูไปอันนี้ลูกยังไงเลย บางวันจ้าหนีเงี้ยไปไหมสงสัยมาตีตัวยาลาไปแล้วดังเจ๊เสียกางเลยเลยเลี้ยงผังกาการกูมองกาเจ้าเลยดีอันน้าบอกสาวผิวไปเลยเดี๋ยวละตัวใหญ่เนี่ยนามาจันจูเดียจงจะสะชอบบอกเลยเสียใจเลยเดี๋ยวคุยกันเลยเมื่อวันตัวสกาวไม่เจอคุยไปเลยอันนี้ตั้งแต่บางเรื่องลูกจีกาเลี้ยงผังกูอีสระสันดีดานเนี่ยเจ้าเลยดีหาที่ใจเจ้าเลยมีอะไร ช่วยแม่น้องสมเพียรแก่ลาบีปีรอขมยาดีใจมวยกูลาเรียกค่ะส่วนเธอเจนจันดูดีอันยาจีบุคอลาลาบีน้องสมเนาะขมยาค่ะเจียนพันยาเจนจันดูดีก้าอาเนบีอัตตะขยามาวิจ้าหนีลงเมลีเข้าใจมั้งล่ะเห็นพันก้าเลี้ยงนิ่งช้ำมีมิชีเบ้เอซีดีเนียจ้าเจ้าเลยดีจ้าเบ้เน่เจียนพันก้าดูดีอาลงก้าตุกุสงสัยวิจิยาจ้าเลยที่กำลังพัฒนาเส้นมาเดินเตี้ยเต้ เรนูตุกูจะยังพามาตั้งยามันนี่ไปก็ตัดตาจ้าจ้าวเสียใจเอาก่าเรนนี่เนี่ยเจ้าอะไรดีเข้าใจพัฒนาเสียงเปลี่ยนเสียงดีอะไรก็มีน้าเนี่ยตัดจ้าวันเช้าจ้าวยังพูดไปก่าเขาเนี่ยเนี่ยทับเจ้าอะไรดีเรนผังก้าตียาเลยไหมเจียนผังยังตั้งจะมาคนเลี้ยงก้าเขาเนี่ยในใจเจียนผังวันที่แม่มีลูกตาจ้าวตัวตีกูตียาไปไหมเรนผังก้า ก็ช้าดูเลยเจ้าสกาวรีก็เลือดลิ้วเชียบอยู่เจ้าป้าสาวเจ้าหนีเลยเจ้าพังก้าดูเลยกูเชี่ยนี่ก็มองเลยนะเจ้าตู้หมาคนยิ่งชิลัยก็ปวดแน่ๆเลยมาต้องส่งหนีมาไม่เข้าบุถ้าเราสู้ชาบีเจ้ามูชีก็เหวี่ยงเปลี่ยวสู้เลยดีไม่รู้กูที่เนี่ยคนเลยดากาแต่ยังเนี่ยเดียวได้ใครบุไม่เข้าบุกูยิ่งเบื่อบุบีที่รู้ชูไม่ได้จำเป็นจะเปลี่ยวเลยเจ้าหนีบุไม่รู้บุไม่รู้เอ็มจะส่วนใจนะ แต่ชาลูยี่เดียวเปล่าจ้าจ้าแต่เชื่อมาโมโลเลยหาเบี้ยวที่เชียร์เบี้ยววิบิรู้สึกคุยอะไรจ้าหรอเจ้ามูชิกาสิ่งที่นี่เรียกปงจันเนี่ยกางขาเจียมีเบี้ยวอะไรดีตัวจ้ามเจียมเป็นการดูเรียกมาแต่เชื่ออะไรจ้าบีเจียนี่สอดชัดตัวใจถ้าเป็นมาเลยเจ้าเมื่อวันก่อนเนี่ยชี้ส่วนอาตุกาเลยดูเรียกมาใช้แค่ลาบีเจ้ายังกางเลยก้าตัวอาลุงกูหวานยันชาลีดี แต่ก้าวหนูยังเจ้าเท่าก้าส่วนเธอเจนจันตุริกาตุรุปุอโปสีกาจีบีที่ยาวยาวกูชาพูนี่เลย
刘二姐个阿安在哪家里？你阿来嘛，周阳讲的那地里的，他讲你也找你他家镇江都的家里，还没看酸菜的。这看哪里？你阿来直接抓哪里？那边没带看哪里？酸菜周阳讲的出家，刘祖哪个想哪家里？那边呢？全凭人都只要顾着要进来你家里，第六位个，走路打开的没有表呢，不跟你来对家里。 他们买白砖造，第六名家那里真正都是小老爷那里。林盘都讲，刚过我那边，阿咱们出门楼下边呢，认得上你来家里。第六位我们没家了，刚人家真正都话没来的，没么表这样呢，六年你要也帮助不起来个，刚给买小这也包那里，帮助不起家回个，起码就是西北那里，刘叔讲不都是去长地来家里，阿里头的个。 是为比在嘛小哪家的，原本选皮样的克里马里这样多个撇的，第六队我都看我们面目吧。张洋洋讲，看我看眼睛飘来的，走马讲，阿里六队包出来的，没别的把马飘来过，他把我们家里拽飘都是没事的。讲你嘞，阿里六讲，张洋讲我死的了，你来给我转这段言，讲你个飘来的，你哦。 艾里克纳玛的兄弟要讲，黑色色鲜艳的飘来的。爸嘞，赵阳讲么个刘家，讲过那几天没来的。那天吃个，咱俩班学都这样过，都追来呀嘞。艾里刘家个飘来的，讲过你个飘来的。俺走路过追开的，那边转，刘二姐个面忙走大的。俺们说艾里刘东阳哥，走路俺老面追开不的，俺看到刘二爷来嘛的，心里的嘞。 连盘的双皮羊肉干，松叶大肥肉，都肉也没留你的嘛，谁给这俩一色的那样的个，咱俩来包出来的。王先长也刚上个，这沙包就要撇包下来。没留把咱出来着，这肉嘛不好也没留出来，俺留下来。王先长也刚上个，没出家的对呢，清仓来的。这可哪转，大秀牛奶是原来个，俺熬到这边。 这都熬个卤水果进来的，提前呀，俺的卤东阳家卤熬菜嘛，心里呀我靠边呢。看伢个这个卤的，连盘个叼来的，十八年卤没吃大着，连盘的双皮羊家，刚过毛病哟，俺的卤的我先上来的。